12/2/2026/ܐ. ރިޔާސަތުން އަންގާ އެންގުން މިއަދު އެކަހަލަ އެއްވެސް ކަމެއް ނެތް. އެޖެންޑާ ނަންބަރު 5، 5.01، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު މުޙައްމަދު އިބްރާހިމް، މިނިސްޓަރ އޮފް ހެލްތް، ފެމިލީ އެންޑް ވެލްފެއާ، އަލްފާޟިލާ ގީލާ ޢަލީއާ ކުރައްވާ ސުވާލު. މިނިސްޓަރަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. ސުވާލު ކުރެއްވުމަށް އިއްޒަތްތެރި މެންބަރަށް ފުރުޞަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. ދިވެހިންގެ ބޭސްފަރުވާޔަށް އެތައް ބަޔަކު ރާއްޖޭން ބޭރަށް ފޮނުވާ ދައުލަތުން ބޮޑު ހޭދައެއް ކުރަމުން ޖެހޭއިރު، އެ ހިދުމަތްތައް ރާއްޖެއިން ފޯރުކޮށްދެވޭ ނަމަ، ހަރަދާއި ތަކުލީފް ވެސް ކުޑަވެގެން ދާނެ. ކޮބާތޯ ސިއްހީ ކަންކަމުގަ ރާއްޖޭން ބޭރަށް ބަރޯސާވުން ކުޑަކުރުމަށް ސަރުކާރުގެ ދުރު ރާސްތާ ޕްލޭނަކީ؟ އަދި މިކަން ތަންފީޒު ކުރައްވާނެ ގޮތަކީ ކޮބާތޯ؟ އަދި ކިހާ ތާކު އަމަލީ މަސައްކަތް ފެށޭނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެންބަރު. އިއްޒަތްތެރި މެންބަރު ކުރެއްވި ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް އަޅުގަނޑު ފުރުޞަތު އަރުވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 83 ވަނަ މާއްދާގެ ށ ގެ ދަށުން މިނިސްޓަރު ޖަވާބު ދެއްވުމަށް 9 މިނެޓުގެ ފުރުޞަތެއް ލިބިވަޑައިގަންނަވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެންބަރު. އިއްޒަތްތެރި މެންބަރު ކުރެއްވި ސުވާލާ ގުޅިގެން އަޅުގަނޑު ދަންނަވަން ބޭނުމީ ފުރަތަމަ މި ތި ކުރެއްވި ސުވާލަކީ މިއަދު ދިވެހި ކޮންމެ ރައްޔިތަކާވެސް އަދި ދައުލަތުގެ މާލީ ހާލަތާވެސް ނުހަނު ބޮޑަށް ގުޅިފައިވާ ސުވާލެއްކަން. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރައްޔިތުންގެ ސިއްހަތު ކަށަވަރު ކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން އެންމެ އިސްކަންދޭ އެއް ސިޔާސަތުކަން. އަދި ދައުލަތުން ރައްޔިތުންގެ ސިއްހީ ފަރުވާޔަށް ކުރާ ހޭދަޔަކީ ފައިސާއިން އަގުމަގުކުރާ އެއްޗަކަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ދެކެނީ އެއީ ދުޅަހެޔޮ، އުފެއްދުންތެރި އާބާދީއެއް ބިނާކުރުމަށްޓަކާ ދައުލަތުން ކުރާ އެންމެ މުހިއްމު، އެންމެ ބޭނުންތެރި އިންވެސްޓްމަންޓް ކަމަށް. މި ދައުރުގަ ސަރުކާރުން އެކުލަވާލާ ބަޖެޓުގަ އެންމެ ބޮޑު ހަރަދެއް ކުރުމަށް ކަނޑައަޅާފައިވެސް ވަނީ ރައްޔިތުންގެ ދުޅަހެޔޮ ސިއްހަތަށް. 2024 ވަނަ އަހަރު އެކުލަވާލި ބަޖެޓުގަ 1.7 ބިލިއަނަށް ބަޖެޓް ކުރެވިފައިވީ ހިނދު، 2026 ވަނަ އަހަރަށް މި އަދަދު ވަނީ 1.9 ބިލިއަނަށް އަރާފަ. އަދި މީގެ ސަބަބަކީ ރައްޔިތުންނަށް ފެންވަރު ރަނގަޅު ސިއްހީ ހިދުމަތް ލިބޭނެ ރައްޔިތެއްކަން ކަށަވަރުކޮށް، އެކަންކަމަށް މަގުފަހިކޮށްދިނުން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެންބަރު. އާސަންދަ ސްކީމަކީ ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށްމެ އެއްވެސް ތަފާތު ކުރުމެއް ނެތި ދައުލަތުން ފޯރުކޮށްދޭ އިޖްތިމާޢީ ސިއްހީ އިންޝުއަރެންސް ސްކީމް. މި ސްކީމްގެ ބޭނުމަކީ ވެސް ސިއްހީ ހިދުމަތް ހޯދުމުގަ ރައްޔިތުންގެ އަތުން ކުރަންޖެހޭ ހޭދަ ކުޑަކޮށް، މާލީ ތަނަވަސްކަން ހުރި މިންވަރަށް ބެލުމެއް ނެތި ބޭނުންވާ ފަރުވާ ކަށަވަރުކޮށްދިނުން. ފާއިތުވި ތިން އަހަރުގެ ތަފާސް ހިސާބަށް ބަލާއިރު، އާސަންދައިގެ ދަށުން ރާއްޖޭން ބޭރަށް ބޭސް ފަރުވާޔަށް ފޮނުވޭ މީހުންގެ އަދަދު ވަނީ މަދު ކުރެވިފަ. އެގޮތުން 2023 ވަނަ އަހަރާ އަޅާ ބަލާއިރު، 2025 ވަނަ އަހަރުގެ ނިޔަލަށް 338 މީހުންގެ މަދުވުން ހިސާބުތަކުން ދައްކާ. އެހެން ނަމަވެސް، މިއާ ތަފާތު ބޮޑުތަނުން ނުފެންނަ މައިގަނޑު ސަބަބަކީ، ކެންސަރު ބަލިތަކަށް ރާއްޖޭން ބޭރަށް ފޮނުވޭ ބަލި މީހުންގެ އަދަދު އިތުރުވަމުން އައިސްފަވާތީ. އެގޮތުން، 2023 ވަނަ އަހަރާ އަޅާ ބަލާއިރު، 2025 ވަނަ އަހަރު 483 މީހުން ވަނީ ކެންސަރާ ގުޅުންހުރި ކަންކަމުގަ ރާއްޖޭން ބޭރުން ފަރުވާ ހޯދާފަ. ރާއްޖޭން ބޭރަށް ފަރުވާއަށް ފޮނުވޭ ކަންކަމުގެ ތެރެއިން ކެންސަރު ބައްޔަށް ފަރުވާ ހޯދަން ފޮނުވި ފަރާތްތައް އުނިކޮށްފަ، ދެން ރިފަރ ކުރެވޭ ހިދުމަތްތަކަށް ބަލާކަމުގަ ވާނަމަ، ރާއްޖޭން ބޭރަށް ފޮނުވިފައިވާ އަދަދު 2023 ވަނަ އަހަރާ އަޅާ ބަލާއިރު، 2025 ވަނަ އަހަރު 821 މީހުން ވަނީ މަދުވެފަ. މިއީ ސިއްހީ ހިދުމަތްތައް ފުޅާކުރުމާ، ރާއްޖޭގަ ހުރެގެން ބޭސް ފަރުވާޔަށް ކުރެވޭނެ ލުއިފަސޭހަ ގޮތްތައް ފަހިކުރުމަށް ސަރުކާރުން އަޅާފައިވާ ފިޔަވަޅުތަކުގެ ނަތީޖާ ކަން ދައްކުވާދޭ ކަންކަމެއް. ރާއްޖޭން ބޭރަށް ބޭސް ފަރުވާޔަށް މި ސްކީމްގެ ދަށުން ބަލި މީހުން ފޮނުވަން ޖެހޭ މައިގަނޑު ބޭނުމަކީ، ރާއްޖޭގަ މިވަގުތު ދެވެން ނެތް ސްޕެޝަލިސްޓް ފަރުވާތަކާ، ބޮޑެތި އޮޕަރޭޝަންތަކާ، އަދި ކެންސަރާ ނާރުގެ ބަލިތަކަށް ބޭނުންވާ ޚާއްޞަ ހިދުމަތްތައް ހޯދުމަށް. މިއީ ރައްޔިތުންގެ ފުރާނަ ސަލާމަތްކުރުމަށްޓަކާ، އަދި ދުޅަހެޔޮކަން ކަށަވަރުކުރުމަށްޓަކާ ކޮންމެހެން ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތެއް. އެހެންކަމުން، ރާއްޖޭން ބޭރަށް ފޮނުވައިގެން ހޯދާ ކޮންމެ ސިއްހީ ހިދުމަތަކީ ވެސް އާންމު ދިވެހި ރައްޔިތު މީހާގެ ސިއްހަތާ ގުޅި ލާމެހިފައިވާ ފަރުވާއެއް. ފާއިތުވި ތިން އަހަރުގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، އެންމެ ގިނަ މީހުން ފޮނުވިފައިވަނީ ކުރިން ވެސް ދަންނަވާލި ފަދައިން އޮންކޮލޮޖީ ނުވަތަ ކެންސަރު ބަލީގެ ފަރުވާތަކަށާ ބަލީގެ ބާވަތުން ހަދަން ޖެހޭ ކޮމްޕްލެކްސް ޓެސްޓުތައް ހެދުމަށް. 2023 ވަނަ އަހަރު 1638 މީހުން ވަނީ ކެންސަރުގެ ފަރުވާއަށް ރާއްޖޭން ބޭރަށް ފޮނުވިފަ. 2024 ވަނަ އަހަރު މި އަދަދު ވަނީ 1996އަކަށް އިތުރުވެފަ. 2025 ވަނަ އަހަރު މި އަދަދު ވަނީ 2000އަށްވުރެ މައްޗަށް އަރާފަ. މީގެ ތެރޭގަ މުޅިން އަލަށް ފޮނުވުނު ފަރާތްތަކާ ބަލީގެ ބާވަތުން ތަކުރާރުކޮށް ފޮނުވިފައިވާ ފަރާތްތައް ވެސް ހިމެނޭކަން ފާހަގަކޮށްލަން. އަދި އަވަށްޓެރި ގައުމުތަކުގަ ދިރިއުޅެމުންދާ ދިވެހިން ވެސް މީގެ ތެރޭގަ ހިމެނޭކަން ދަންނަވާލަން. ކެންސަރު ބައްޔަކީ ނުރައްކާތެރި ބައްޔެއް ނަމަވެސް، މިއީ ބަލީގެ ކުރީކޮޅު ދެނެގަނެވިއްޖެނަމަ، ފަރުވާ ކުރެވި، ފުރާނަ ސަލާމަތް ކުރެވޭނެ ބައްޔެއް. އެގޮތުން، މި ސަރުކާރުން ކުރި އެންމެ މުހިއްމު މަސައްކަތަކީ، ކެންސަރ ސްކްރީނިން ނުވަތަ ބަލި ދެނެގަތުމުގެ ހިދުމަތް މާލެއާ އަތޮޅުތެރެއަށް ފުޅާކުރުން. އެގޮތުން، އުރަމަތީގެ ކެންސަރު ތަހުލީލު ކުރުމުގެ ގޮތުން، މާލޭ ސަރަހައްދާއި ރާއްޖޭގެ ފަސް ރީޖަނަލް ހޮސްޕިޓަލްގަ އިތުރުން، ފުވައްމުލަކު ހޮސްޕިޓަލާ އަދި ބާ އަތޮޅު ހޮސްޕިޓަލްގަ ވަނީ މެމޮގްރަފީގެ ހިދުމަތް ގާއިމް ކުރެވިފަ. އަދި މިހާތަނަށް 750 މީހުން ވަނީ މި ހިދުމަތް ރާއްޖޭގަ ތިބެގެން ހޯދާފަ. އަދި ހަމަ އެހެންމެ، ށ. އަތޮޅު ހޮސްޕިޓަލާ، ހ. އަތޮޅު ހޮސްޕިޓަލާ، ގ. އަތޮޅު ހޮސްޕިޓަލްގަ މި ހިދުމަތް ގާއިމް ކުރުމަށް ދަނީ މަސައްކަތް ކުރަމުން. އަދި ހުރިހާ އަތޮޅު ހޮސްޕިޓަލްތަކެއްގަ މި ހިދުމަތް ގާއިމް ކުރުމަށް ވަނީ މި ސަރުކާރުން ނިންމާފަ. މީގެ އިތުރުން، ރަހިމްގެ ދޮރަށް ޖެހޭ ކެންސަރު ބަލި ތަހުލީލު ކުރުމަށް ހަދާ ޓެސްޓުތައް ހުރިހާ އަތޮޅެއްގަ ފެށުމަށްވެސް ސަރުކާރުން ވަނީ ނިންމާފަ. އަދި އެ މަސައްކަތް މިހާރު މިދަނީ ކުރިއަށް. އަދި ހަމަ އެހެންމެ ކެންސަރު ބައްޔަށް ދެވޭ ކީމޮތެރަޕީގެ ހިދުމަތަކީ ވެސް މިހާރު ރާއްޖޭގަ ތިބެގެން ހޯދާ ފަރުވާއެއްކަން ވެސް މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މިގޮތުން 2025 ވަނަ އަހަރު ކީމޮތެރަޕީގެ ހިދުމަތް އެއް ފަރުވާއެއްގެ ގޮތުގަ ރާއްޖޭން ބޭރުން ހޯދާފަވަނީ އެންމެ 39 މީހުން. ކީމޮތެރަޕީގެ ހިދުމަތް ގާއިމް ކުރެވިފައިވާ އައިޖީއެމްއެޗާ ހުޅުމާލޭ ހޮސްޕިޓަލްގަ ނުވަ އެނދު މިކަމަށް ހާއްސަ ކުރެވިފައިވާއިރު، ހުޅުމާލޭ ހޮސްޕިޓަލުން އެކަނި 2025 ވަނަ އަހަރު 655 މީހުން ވަނީ މި ހިދުމަތް ހޯދާފަ. އަދި މި ހިދުމަތް ހ. ދ. އަދި އައްޑޫ، ޅ. ރ. އަދި ގ. ދ.ގަ ގާއިމްކޮށްފައިވާ ހޮސްޕިޓަލްތަކުގަ ފޯރުކޮށްދެވޭ. އަމިއްލަ ހޮސްޕިޓަލްތަކުގަވެސް މި ހިދުމަތް ރާއްޖޭގަ ތިބެގެން ހޯދޭނެ. އިތުރަށް ދަންނަވާލަން އޮތީ، ހުޅުމާލޭ ހޮސްޕިޓަލްގަ މިހާރުވެސް އޮންކޮލޮޖީ ޔުނިޓެއް ފަސް އެނދުގެ ގާއިމްކޮށް ހިދުމަތް ދެމުން ގެންދާ ވާހަކަ. އަދި އިންޑިއާގެ އަމްރީތާ ހޮސްޕިޓަލްގެ ވިޒިޓިން ކޮންސަލްޓަންޓުން ކޮންމެ މަހަކު ނުވަތަ ދެ މަހުން އެއް މަހު ރާއްޖެ ވަޑައިން ހުޅުމާލޭ ހޮސްޕިޓަލްގަ ބަލި މީހުންނަށް ފަރުވާ ފޯރުކޮށްދެމުން ގެންދޭ. މިކަމުގެ ނަތީޖާއެއްގެ ގޮތުން، ކުރިން ބަލި ދެނެ ނުގަނެވޭ އެތައް މީހުންނަކަށް މިހާރު ވަނީ ބަލީގެ ކުރީކޮޅުގަ ބަލި ދެނެގަނެވި، އަވަސް ފަރުވާ ފެށުމުގެ ފުރުސަތު ފަހިވެގެން ގޮސްފަ. އާސަންދައިގެ ދަށުން ކެންސަރު ބައްޔަށް ފަރުވާ ހޯދާ ފަރާތްތައް ރާއްޖޭން ބޭރަށް ފޮނުވުމަށް ކުރާ ހޭދަޔަކީ ބޮޑު ހޭދައެއްކަން އަޅުގަނޑު ގަބޫލުކުރަން. ނަމަވެސް، މި ހޭދައިގެ ސަބަބުން ލިބޭ އެންމެ ބޮޑު އުފަލަކީ، ބަލީގެ ކުރީކޮޅު އަވަސް ފަރުވާ ލިބި، އެތައް ދިވެހި ރައްޔިތުންގެ ފުރާނަ ސަލާމަތް ކުރެވި، މިއަދު އެފަރާތްތައް އާއިލާތަކާއެކު ދުޅަހެޔޮކަންމަތީ ދިރިއުޅެމުން ދާކަން. މިއީ ދައުލަތުން ކުރާ ހޭދަޔަށްވުރެ މާ އަގުބޮޑު ނަތީޖާއެއް. ސަރުކާރުގެ ދުރުރާސްތާ އަމާޒަކީ، މި ބޮޑު ހޭދަ ރާއްޖޭން ބޭރަށް ކުރުމުގެ ބަދަލުގަ، ރާއްޖޭގަ ކެންސަރ ހޮސްޕިޓަލެއް ގާއިމްކޮށް، ޕެޓް ސްކޭން ފަދަ ހިދުމަތްތައް ފުޅާކުރުން، ރޭޑިއޭޝަން ތެރަޕީ ފަދަ ހިދުމަތްތައް ގާއިމްކުރުން، ރޭޑިއޭޝަން ތެރަޕީ ހިދުމަތް ވަކި ހިދުމަތެއް ގޮތުގަ 2025 ވަނަ އަހަރު 74 މީހަކު ރާއްޖޭން ބޭރުން ފަރުވާ ހޯދާފައިވޭ. މި ހޮސްޕިޓަލްގެ މަސައްކަތް ނިމުމުން ރައްޔިތުން އުފުލަންޖެހޭ ތަކުލީފު ކުޑަވެ، ދައުލަތުގެ ބަޖެޓަށް ލުއިވެ، އަދި އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ރާއްޖޭގަ ތިބެގެން ފެންވަރު ރަނގަޅު ފަރުވާ ކަށަވަރު ވެގެންދާނެ. މި ހޮސްޕިޓަލް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް މިހާރުވެސް ދަނީ ކުރެވެމުން، އަދި ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ފެއްޓުމަށް ވާންޖެހޭ އެންމެހާ ތައްޔާރީތައް ވަނީ ވަމުން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު. ދިވެހިރާއްޖޭގަ މަރުވާ މީހުންގެ ނިސްބަތަށް ބަލާއިރު، އެންމެ ގިނައިން މަރުވާ މައިގަނޑު ސަބަބަކީ ހިތުގެ ބަލި. ހިތުގެ ލޭހޮޅިތައް ބެދުމާ، ހާޓް ފެއިލިއަރ އަދި ހިތުގެ އެކި ބަލިތަކަށް ފަރުވާ ހޯދާ މީހުންގެ އަދަދު ދުވަހެއް ދުވަހަކަށް އިތުރުވެގެން ދާ ދިޔުން. އަޅުގަނޑު މި މިސާލުން ދަންނަވާލަން ބޭނުންވަނީ، މިއީ މީގެ ކުރީގަ ރާއްޖޭން ބޭރުން ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ފަރުވާ ހޯދަމުންދާ ބައްޔަކަށްވީ ނަމަވެސް، މިއަދު ދިވެހިން އެދެނީ ދިވެހިރާއްޖޭގަ މިއަދު ގާއިމް ކުރެވިފައިވާ ސިއްހީ ހިދުމަތްތަކުގެ ތެރެއިން ފަރުވާ ހޯދުން. ވޭތުވެދިޔަ 10 އަހަރު ތެރޭގަ ރާއްޖޭގަ ހިތުގެ ބަލިތަކަށް ފަރުވާދޭ މައި މަރުކަޒެއްގޮތުގަ ނެޝަނަލް ކާޑިއެކް ސެންޓަރ މަސައްކަތް ކުރަމުންދާއިރު، 2016އިން 2025އަށް ކެތްލެބް ތަފާތު ހިސާބުތަކުގަ ވަނީ ގާއިމް ކުރެވިފަ. އަދި މިގޮތުން ރާއްޖޭން ބޭރަށް މީގެ ކުރިން ފޮނުވަމުންދާ މީހުންގެ ތެރެއިން އެތައް ބަޔަކު މިވަނީ ރާއްޖޭގަ ތިބެގެން ހިދުމަތް ހޯދަމުން ގެންގޮސް. 2024 އަދި 2025 ވަނަ އަހަރު އެކަނިވެސް ހިތުގެ ބަލިތަކަށް ރާއްޖޭން ބޭރުން ފަރުވާ ހޯދުމަށް 44 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ވަނީ ދައުލަތުން ހޭދަކޮށްފަ. އަޅުގަނޑު މި މިސާލު ވަރަށް ދިގުކޮށް އަޅުގަނޑު ގޮތުގަ ލިޔެފަ ވީ ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ވަގުތު ހަމަވެއްޖެހެން. އެހެންވީމަ އަޅުގަނޑު ހަމަ އިތުރު އެހެން މި ސުވާލުތަކަށް ފުރުސަތު އަރުވަމުން މި ވަގުތު މި އަޅުގަނޑުގެ ޖަވާބު ކުރުކޮށްލާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. މިނިސްޓަރު ދެއްވި ޖަވާބާ ގުޅިގެން ނުވަތަ މިނިސްޓަރު ކުރެއްވި ސުވާލާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ދަށުން އިއްޒަތްތެރި މެމްބަރުންނަށް އިތުރު ސުވާލު ކުރެއްވުމަށް ފުރުސަތު ހުޅުވާލަން. އިތުރު ސުވާލު ކުރެއްވުމަށް ކަނޑައެޅިފައި ވަނީ ޖުމްލަ 30 މިނެޓު. އިތުރު ސުވާލު ކުރެއްވުމަށް ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 45 ސިކުންތު ލިބިވަޑައިގަންނަވާނެ. އަދި މިނިސްޓަރު ޖަވާބު ދެއްވުމަށް 2 މިނެޓު ލިބިވަޑައިގަންނަވާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ހާގެ ދަށުން އިތުރު ސުވާލު ކުރެއްވުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ސުވާލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރު ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ސުވާލު އަސްލުގަ އަޅުގަނޑު އަމާޒު ކުރީ ރާއްޖޭގެ ޖީޑީޕީގެ 9.2 އިން ސައްތަ ހަރަދު މިކުރަނީ ސިއްހީ ދާއިރާއަށް. އެހެން ވުމާ އެކުގަ މީ އޮސްޓްރޭލިއާ، ޖަޕާނު ފަދަ ގައުމުތަކުން މިކަން ކުރާ ހަރަދު. އަޅުގަނޑު ސުވާލަކީ، ރަށްރަށުން ޑޮކްޓަރަށް ދައްކާ މީހުންގެ ކިއު އަދިވެސް މިއޮންނަނީ ހަމަ އެއްވަރެއްގަ، އައިޖީއެމްއެޗުގަ ކިއު އެވަރަށް ދިގުވެފަ މިއޮންނަނީ ރިޕޯޓްތައް ނުހެދިގެން އަމިއްލަ ހޮސްޕިޓަލްތަކަށް ގޮސްގެން ރަށްރަށުން އަންނަ މީހުންނަށް ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތިލާން އެބަ ޖެހޭ. މިކަން ހައްލު ކުރުމަށް ކޮންކަމެއްތޯ ކުރެވެނީ؟ ސްކޭން އެޕޮއިންޓްމަންޓް އެހާ ދިގު، ސީޓީ އެޕޮއިންޓްމަންޓް އެހާ ދިގު، އެމްއާރްއައި އެޕޮއިންޓްމަންޓް އެހާ ދިގު. މިކަންކަން ހައްލު ކުރުމަށް ކުރެވެނީ ކޮން ކަމެއްތޯ؟ ރަށްރަށުން އަންނަ މީހުންނަށް މާލޭގަ ދުވަސްތައް ހޭދަ ކުރުމަކީ އަތުން ވަރަށް ބޮޑެތި ހަރަދުތައް ހިނގާ ކަންތައްތައް. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ދެންމެ ޖަވާބުގައިވެސް ފާހަގަކޮށްލި ފަދައިން، މި ކެންސަރު ބައްޔަށް މިހާރު ފޯރުކޮށްދެވޭ ހިދުމަތަކީ ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ފޯރުކޮށްދެމުންދާ ހިދުމަތްތަކެއް. ކުރިންވެސް ފާހަގަކޮށްލެވުނު، މި ތަފާތު ކެންސަރުތަކުގެ ބައްޔަށް ދެވޭ ސްކްރީނިންގ ހިދުމަތްތަކާ އަދި އޭގެ ތަފާތު ޓެސްޓުތައް އަތޮޅުތެރޭގަވެސް މިހާރު ހިދުމަތްތައް ވަނީ ގާއިމް ކުރެވި، ފުޅާ ކުރެވި. އެ އިއްޒަތްތެރި މެމްބަރު ތި ކަންބޮޑުވެ ވަޑައިގަންނަވާ ހަމަ މި ކަން ހައްލު، އެޔަށް ހައްލެއް ގެނެވޭތޯ، އެއީ ކިއުތައް ކުޑަކުރެވި، އަދި އާއްމު ރައްޔިތު މީހާޔަށް ޑޮކްޓަރު ދައްކާލެވޭނެ ގޮތެއް ފަސޭހަކޮށް ފޯރުކޮށްދެވޭތޯ. އަދި ހަމަ ކުރިންވެސް ދަންނަވާލިހެން މި ސަރުކާރުން ކެންސަރުގެ ހާއްސަ ކުރެވޭ ހޮސްޕިޓަލެއް ގާއިމް ކުރުމަށް ނިންމާފަ ވަނީ ވެސް ހަމަ އެ މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މިނިސްޓަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ސުވާލަކީ މި 2023 ވަނަ އަހަރުގެ އޮގަސްޓު ހިސާބުން ފެށިގެން ހެލްތް މިނިސްޓްރީން ވަރަށް ގިނަ ޕްރޮޖެކްޓްތަކެއް، ވަރަށް ބޮޑެތި ޕްރޮޖެކްޓްތަކެއް، 100 މިލިއަނަށް ވުރެ ބޮޑެތި އަދަދުގެ ޕްރޮޖެކްޓްތައް ގާތްގަނޑަކަށް އެޑްވާންސްގެ ގޮތުގަ އެތައް ސަތޭކަ މިލިއަނެއް ބައިވަރު ކުންފުނިތަކަށް ދެވިގެން ދިޔައިރު މިއަދު އަޅުގަނޑުމެންނަށް ފެނޭ އެ ޕްރޮޖެކްޓްތައް ކޮންޓްރެކްޓްތައް ބާތިލު ކުރެވި އެ ޕްރޮޖެކްޓްތައް ނުހިނގޭތަން. އެހެންވެ މި ފައިސާ މިއަދު ހޯދުމަށް މަސައްކަތްތައް ކުރެވޭތޯ އަދި ކިހާ އަދަދެއްގެ ފައިސާ އެގޮތަށް އޭރު ހަވާލު ކުރެވޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ސިއްހީ ދާއިރާއަކީ މިހާރުވެސް ހަމަ އެންމެ ގިނަ އުމްރާނީ ތަރައްގީގެ ޕްރޮޖެކްޓުތައް މި ފަށައިގެން ކުރިއަށް ގެންދާ އެއް ދާއިރާ. އަޅުމެން މިހާރުވެސް ބަލަހައްޓަމުން ގެންދާ ޖުމްލަކޮށް ދަންނަވާނަމަ، 166 އުމްރާނީ ތަފާތު ޕްރޮޖެކްޓުތައް ސިއްހީ ދާއިރާގަ މިހާރުވެސް ގާއިމް. މި އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ހަމަ އެކި ސްޓޭޖްތަކުގަ ކުރިއަށް އެބަ ގެންދެވޭ. އަޅުގަނޑު ދަންނަވާލާނީ ކޮންމެ މަސައްކަތެއް، މި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގަ ސަރުކާރުން ހަމަ ސީދާ ފައިސާ ޚަރަދުކޮށްގެން ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓްތަކާ އަދި ކުންފުނިތަކާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓްތައް ވެސް މީގެ ތެރޭގަ ހިމެނޭ. މި ކޮންމެ ޕްރޮޖެކްޓަކީ ވެސް އެ ރަށެއްގަ ނޫނިޔާ އެ ތަނެއްގަ ގާއިމް ކުރެވޭ ސިއްހީ ހިދުމަތުގަ އިތުރު އެހެން ކުރިއެރުންތަކެއް އެ ހިދުމަތަށް ގެނެސްދޭނެ މި ހިދުމަތްތަކެއް، މި ޕްރޮޖެކްޓްތަކެއް. އޭގެ ތެރޭގަ އެމްއާރްއައި މެޝިން ބެހެއްޓުމަށްޓަކާ، އޭގެ އިމާރާތަށް ގެންނަން ޖެހޭ ބަދަލުތަކާ، އެ ބޭނުންވާ މުވައްޒަފުން ތަންތަނަށް ގާއިމް ކުރުމާ، އަދި އެ ދަތުގެ ފަރުވާޔަށް ބޭނުންވާ ބައެއް ހިދުމަތްތައް ގާއިމް ކުރުމާ، ޑަޔަލިސިސްގެ ހިދުމަތްތައް ހަމަ އިތުރަށް މިހާރުވެސް ފޯރުކޮށް ނުދެވޭ ބައެއް ރަށްރަށަށް ފޯރުކޮށްދިނުމާ، ސީޓީ ސްކޭން ގާއިމް ކުރުމާ، މިހެން ގޮސް ތަފާތު މުޅި ހިދުމަތަށް ބޭނުންވާ އެތައް ޕްރޮޖެކްޓްތަކެއް އަތޮޅު ތެރޭގަ މިހާރު ދަނީ ކުރިއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މިނިސްޓަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުން ގަބޫލުކުރާ ގޮތުން މިއަދު ވަޒީރު އިންނަވާނެ ހޯމްވޯކް ހައްދަވާ މި މަޖިލީހަށް ވަޑައިން. އަޅުން ފުރަތަމަ ސުވާލަކީ، ދެންމެ ވަޒީރު ވިދާޅުވެއްޖެ ކެންސާގެ ވަރަށް ބޮޑެތި އަދަދުތަކެއް. އަހަރެއް އަހަރަކަށްވުރެން ކެންސާއާ ގާންގައިން ނާރާ ބަލިތައް މިއޮތީ ގިނަވެގެން ގޮއްސަ. ކިހާވަރެއްގެ ދިރާސާއެއްކޮށް، ކިހާވަރަކަށްތޯ މިކަންކަން ސަލާމަތްވުމަށްޓަކާ ތައްޔާރުވުމަށް މި ގައުމު ތައްޔާރުވެފަ އޮތީ. ދެވަނަ ސުވާލަކީ، ކުރިން ވަޒީރު މި މަޖިލީހަށް ވަޑައިން ވިދާޅުވި، އަޅުގަނޑު ކުރި ސުވާލަކާ ގުޅިގެން ވިދާޅުވި، ރަސްދޫ ހޮސްޕިޓަލުގެ އެޅުމަށްޓަކާ ކޮނެފާ ވަޅުތައް އެކަމަށް ހައްލެއް ގެންނާނެ ކަމަށް. އަޅުގަނޑުމެންނަށް މިއަދު އެ ފެނުނީ އެ ވަޅުގަނޑުތައް ބައްދާލިތަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މަދިރިއަކަށްވުރެން ބަލިވި މި ސަރުކާރު، މަދިރިއަކާ ހެދި ހުއްޓާ ސަރުކާރުން، ހޮސްޕިޓަލް ހުއްޓާ ސަރުކާރުން ދެން އެ ޕްރޮޖެކްޓް މަސައްކަތް ފަށާނީ ކޮން ތާރީހެއްގަތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ފުރަތަމަ ސުވާލަކީ، ކެންސަރުގެ ހިދުމަތްތައް ރާއްޖޭ ގާއިމް ކުރުމަށް ހެދިފައިވާ ދިރާސާއަކީ ކޮބައިތޯ؟ ކެންސަރުގެ ބައްޔަކީ ދިވެހިންގެ މެދުގަ އެތައް ޒަމާނުއްސުރެ މި އަޅުގަނޑުމެން ތެރޭގަ ފެންނަމުން ދާ ބައްޔެއް. އަދި މިއަދުވެސް އަޅުގަނޑުމެންނަށް އެނގޭ މި ކެންސަރުގެ ތަފާތު ބާވަތްތަކުގެ ކެންސަރު ރައްޔިތުންގެ ކިބައިން މި ފެންނަނީ. އަޅުގަނޑުމެން އެކަމަށް ހަދަންޖެހޭ ސްކްރީނިންތައް އެތައް މި ގާއިމް ކުރެވި، އެ ސްކްރީނިންތައް ކުރެވި، އެ ބަލީގެ ކުރީކޮޅުގަ ރައްޔިތުންގެ ކިބައިގަ އެ ބަލި ހުރިތޯ ނެތްތޯ އަނެއް އަޅުގަނޑުމެން ކަށަވަރު ކުރުމަށް ކުރާ ޓެސްޓުތައް ހެދިގެން ދާތީވެ. ދެން މި އޭގެ ނަތީޖާއަކަށް މިވަނީ، މިއަދުވެސް އަޅުގަނޑުމެން ބޭނުންވަނީ ކެންސަރުގެ މި ފަރުވާޔަށް ރައްޔިތުންނަށް ބޭނުންވާ ހިދުމަތްތައް ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ފޯރުކޮށްދީ، އެ ހިދުމަތްތައް ގާއިމް ކުރުން. މިހާރު ފޯރުކޮށްދެވޭ މި ރާއްޖޭގަ އަޅުގަނޑު ކުރިން ދަންނަވާލިން އޮންކޮލޮޖީ ޔުނިޓްތަކާ އަދި ތަފާތު ކެންސަރ ސްކްރީނިންތައް ވެސް ހަމަ ރާއްޖޭގަ ފޯރުކޮށްދެވޭ، ކީމޮތެރަޕީ ސެޝަންތައް އެބަ ރާއްޖޭގަ ފޯރުކޮށްދެވޭ. އެހެންވީމަ މި ދަންނަވަން މިއުޅޭ އެއްޗަކީ ކެންސަރުގެ އެކި ބާވަތްތަކަށް ބޭނުންވާ އެކި ކަހަލަ ހިދުމަތްތައް ރާއްޖޭގަ މިހާރު ފޯރުކޮށްދެވެމުން ދަނީ. ދާއިރުގަ އަޅުމެން އަތުގަ އެއާ ގުޅުންހުރި ހުރިހާ ހިސާބުތަކެއް އަޅުމެން އަތުގަ ހުރި ވާހަކަ. ދެން ދެވަނަ ސުވާލަކަށް ވިދާޅުވީ ރަސްދޫ ހޮސްޕިޓަލްގެ ވާހަކަ. މިދުވަސްވަރަކީ، ކުރީދުވަސް ހަމަ އިއްޒަތްތެރި މެމްބަރު ފާހަގަ ކުރެއްވިހެން، މި ހޮސްޕިޓަލް މިވަގުތު މަސައްކަތް ފެށުމަށްޓަކާ އެމްޓީސީސީން ކުރަމުންދިޔަ މަސައްކަތާ ގުޅިގެން، މިހާރު އަޅުމެން އެމްޓީސީސީއާ ވާހަކަ ދެއްކުމަށްފަހު، މިދުވަސްކޮޅު އަޅުމެންނަށް ގަބޫލު ކުރެވުނީ މީ ޑެންގީ ވެސް ފެތުރެމުންދާ، ކޮންމެސް ވަރަކަށް ފެންނަމުންދާ ދުވަސްކޮޅަކަށް ވާތީވެ މިވަގުތު އެތާގަ ހުރި ފެން ތި ވިދާޅުވި ގޮތަށް ކޮނެފަ ފެން ހެދިފަ ހުރި ތަން ބަންދުކޮށްލަން. މި އެއްވެސް ހާލެއް ރައްޔިތުންގެ ސިއްހަތު އަޅުގަނޑުމެންނަށް މުހިންމީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އަނެއްކާވެސް އެ މަސައްކަތް އަނެއްކާ ފެށުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ވެސް އަނެއްކާވެސް ކުރިއަށް ގެންދެވިދާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، 2013 އިން 2018 ވަނަ އަހަރަށް މި ދިވެހިރާއްޖޭގަ ކުރެވުނު ވެރިކަން، އެއީ ޕީޕީއެމްގެ ވެރިކަމުގަ މި ސަރަހައްދުގެ އެންމެ މަތީ ފެންވަރުގެ ހިދުމަތްތަކާއެކު ގާއިމް ކުރެވުނު ހޮސްޕިޓާ. އެހެންނަމަވެސް، 2018 ވަނަ އަހަރު ގާއިމް ކުރެވުނު ވެރިކަމުގަ އެބޭފުޅުން ނިންމެވީ އެ ހޮހަޅައެއްކަމަށް ނިންމާ އެކަން މި އެތަން ދޫކޮށްލީ. އޭގެ ސަބަބުން އަޅުގަނޑުމެން ރާއްޖޭގަ ތިބެގެން ފުރިހަމަ ހިދުމަތްތައް ދެމުން ދޭން ކުރަމުން އައި މަސައްކަތަށް ކިހާވަރެއްގެ ލަސްކަމެއް އައިސްފަވޭތޯ؟ އަދި އެ ހޮސްޕިޓަލަށް އޭގެ ސަބަބުން ކިހާވަރެއްގެ ގެއްލުމެއް ވެފައިވާކަން އަންދާޒާ ކުރެވިފައިވޭތޯ؟ ދެވަނަ ސުވާލަކީ، ކޮވިޑުގެ ދުވަސްވަރު އެމްޑީޕީ ސަރުކާރުން ދިރާސާ ކޮށް ނުނިމި އޮތް ވެކްސިނެއް ދިވެހިންގެ ގަޔަށް ޖެހުމުގެ ސަބަބުން ލޭއޮޅު ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދަރުމަވަންތަ ހޮސްޕިޓަލަކީ ވަރަށް މުހިއްމު މަގްސަދެއްގަ އައިޖީއެމްއެޗްގެ މިހާރު ހުރި ކެޕޭސިޓީއަށް ނޫނީ މިހާރު ދެމުންދާ ހިދުމަތްތަކަށް އިތުރު ކުރިއެރުމެއް ހޯދުމަށްޓަކާ ސަރުކާރުން ނިންމައިގެން ކުރިއަށް މި ފުރިހަމަކޮށްފަވާ މި ބޮޑު ހޮސްޕިޓަލެއް، 25 ބުރީގެ އިމާރާތެއް. ބޮޑު ހޭދައެއް ދިވެހި ސަރުކާރާ، ދިވެހި ސަރުކާރުން ކޮށްގެން ހަމަ ކުރިއަށް ގެންގޮސް ފުރިހަމަކޮށްފަވާ ތަނެއް. އެހެންނަމަވެސް އިއްޒަތްތެރި މެމްބަރު ތި ފާހަގަ ކުރެއްވިހެން، މި ކުރީގަ އޮތް ސަރުކާރަކުން އެތަނަކީ އެއްވެސް ބޭނުންތެރި ތަނެއް ނޫން ގޮތުގަ މި އެކަން ވަނީ އިއުލާނުކޮށް، އެކަން ރައްޔިތުންނާ ހިސާބަށް އެ މައުލޫމާތު އެގޮތަށް ހިއްސާކޮށް، އަދި އޭގެ އެ އިމާރާތުގެ ވަރަށް ގިނަ މި ހިދުމަތްތައް ގާއިމް ކުރުމަށްވެސް ހަމަ މި އެކަން ކުރަންޖެހޭ ކަންކަން ނުކޮށް ވަނީ ހުއްޓާލާފަ. މީ ދިވެހި ރައްޔިތުންނަށް މިއަދު އަޅުގަނޑު ދަންނަވާނީ މި ދެމުންދާން ކޮންމެހެން ފޯރުކޮށްދޭންޖެހޭ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ އެޅިގެންދިޔަ ވަރަށް ބޮޑު ހުރަހެއް ކަމަށް އިނގޭތޯ. އެހެންނަމަވެސް، މި ސަރުކާރުން މިއަދު މިވަނީ އެ ހޮސްޕިޓަލްގެ ބޭނުންވާ ހުރިހާ މަރާމާތުތައް ވެސް ފުރިހަމަކޮށް، އަދި އެ ހޮސްޕިޓަލުގަ ގާއިމްކުރަން ޖެހޭ ގިނަ ޚިދުމަތްތަކެއް ވެސް ގާއިމްކޮށްގެން ރައްޔިތުންނަށް އެ ދަރުމަވަންތަ ހޮސްޕިޓަލުން ފޯރުކޮށްދޭން ޖެހޭ ޚިދުމަތްތައް ވެސް ފޯރުކޮށްދެމުން ގޮއްސަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މިނިސްޓަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހީމް ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މިނިސްޓަރ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ފުވައްމުލަކު ސިޓީ ހޮސްޕިޓަލުގައި އެމްއާރުއައި މެޝިން ބަހައްޓާ ރައްޔިތުންނަށް ހިދުމަތް ދެވޭވަރު ވާނެ ކަމަށް ލަފާކުރާ ތާރީހަކީ ކޮބާތޯ؟ ދެވަނަ ސުވާލަކީ، ފުވައްމުލަކު ސިޓީގައި އަޅަން ހަމަޖެހިފައިވާ، މުޅިން އަލަށް އަޅަން ހަމަޖެހިފައިވާ ހޮސްޕިޓަލުގެ މަސައްކަތް މިހާރު ގޮސްފަވަނީ ކިހާ ހިސާބަކަށްތޯ؟ އަދި މި މަސައްކަތް ފެށޭނެ ކަމަށް ލަފާކުރަނީ ކޮން ތާރީހެއްގަތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މިނިސްޓަރ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފުވައްމުލަކުގެ މިހާރު ތި ވިދާޅުވި ފާހަގަކުރެއްވި އެމްއާރްއައި މެޝިން ގާއިމް ކުރުމަށް ނޫނިއްޔާ ހިދުމަތް ފެށުމަށްޓަކާ އަޅުގަނޑު މި ބަލަނީ މި އަހަރުގެ ނޮވެމްބަރު މަހުގެ ނިޔަލަށް އެ ހޮސްޕިޓަލުގަ ކުރަންޖެހޭ ޑިޒައިން ފުރިހަމަ ކުރެވި އެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ ކަމަށް. ކުރިން ހަމަ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި ގޮތަށް އެމްއާރްއައިގެ ހިދުމަތް އިނގޭތޯ އަޅުގަނޑު މި ދެންނެވި މި އަހަރުގެ ނޮވެމްބަރު މަހުގެ ނިޔަލަށް ހޮސްޕިޓަލްގެ ޑިޒައިން ފަށާ މިހާރުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭނެ ކަމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު މިދިޔަ ހަފްތާ ކުރި ސުވާލުގެ ޖަވާބު މިއަދު 8:21ގަ ދެއްވައިފި. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އެކަމަށްޓަކާ. މާލޭގަ މިހާރު އާދަޔާ ހިލާފަށް ހިމަބިހި އިތުރުވަމުން ދާއިރު، މިކަން ހުއްޓުވުމަށްޓަކާ މާބޮޑު މަސައްކަތެއް ކުރައްވާތަނެއް ނުފެނޭ. ހިމަބިއްސަށް ބޭނުންވާ ޓެސްޓު ކިޓް މިދޭތެރެއަކުން ހުސްވެގެން ކިއު ޓެސްޓު ނުކުރެވި ވަރަށް ބޮޑަށް ދިގުވެގެން ދިޔަ މައުލޫމާތު އަޅުގަނޑުމެން ލިބޭ. މީ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ؟ އާސަންދަ ދޭ ބޭރު ހޮސްޕިޓަލްތަކަށް ދޭންވާ ފައިސާ ނުދީގެން އެ ބައެއް ޚިދުމަތްތަކަށް ބުރޫއަރާ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބޭ. ކިހާ ފައިސާއެއް މިހާތަނަށް ނުދެވި އެބަހުރިތޯ؟ ދުބާއީއާ ބެންކޮކަށް ކިހާ މީހުންނެއް ބޭސްފަރުވާއަށް ފޮނުވިއްޖެތޯ؟ އައިޖީއެމްއެޗްގެ ކާޑިއޯ ޑިޕާޓްމަންޓް އެގްރީމެންޓް ބާތިލްކޮށްފައި ވާހަކަ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބޭ. މީ ހަގީގަތެއްތޯ؟ ސްޓޭޓް ފާމާ ކުންފުންޏަށް ދިވެހި ސަރުކާރުގެ ބަޖެޓު މިހާތަނަށް ކިހާ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ދަންނަވަން. މިއަދުގެ ސުވާލާ ގުޅުން ހުރި ސުވާލެއް ނަމަ ކުރިއަށް ގެންދަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ވަރަށް ގިނަ ސުވާލުތަކެއް ތި ކުރެއްވި. ދެން މިއަދު އަޅުގަނޑު މިކޮޅަށް މިއައީ ވަކި ސުވާލުތަކަކަށް ހަމަ ތިބޭފުޅުންނަށް ހަމަ ޖަވާބު އެރުވުމަށްޓަކާ. އެހެންކަމުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލައްވަން. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށް ދަންނަވަން. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑުމެން މިއަދުގެ މި ސުވާލާ ގުޅޭ ގޮތުން ކޮންމެ ބޭފުޅަކު ވެސް ސުވާލު ކުރައްވާނީ، ކޮންމެ އިއްޒަތްތެރި ވަޒީރަކު ވެސް މިތަނަށް ވަޑައިގަންނަވަނީ އެ ދުވަހަކު ކުރާ ސުވާލަކާ ގުޅިގެން އެ މައުލޫމާތު ހޯއްދަވައިގެން، މިނިސްޓްރީގެ ހުރި ހުރިހާ މައުލޫމާތެއް ހިފައިގެނެއް ނޫން. އެހެންވީމާ، ތިބޭފުޅުން ސުވާލު ކުރައްވާ އިރު، ވަރަށް ބޮޑަށް މިއަދުގެ ސުވާލަށް ފަރުވާތެރިކަމާ އެކީގަ ސުވާލު ކުރެއްވުމަށް އަޅުގަނޑު ދަންނަވަން. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާއޫދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. މި ސަރުކާރު ހަވާލުވިފަހުން ކުޅުދުއްފުށީގަ ވަރަށް ގިނަ ދާއިރާތަކުން ސަބް ސްޕެޝަލިސްޓުން މިހާރު އެބަ ތިބި. އެގޮތުން ނިއުރޯ، ކާޑިއޯ އަދި ނެފްރޯ ފަދަ ހާއްސަ އޭރިއާތަކުގަ އެބަތިބި ސްޕެޝަލިސްޓުން. މިދިޔަ ސަރުކާރުގަ އެޅި 100 އެނދުގެ ޓާޝަރީ ހޮސްޕިޓަލް މިހާރު ވަނީ މި ހިދުމަތްތައް ދިނުމަށް ތަންކޮޅެއް ކުޑަވެފަ. މި މިހާރު ސޮއިކުރެވިފައި އާ އިމާރާތުގެ ޓައިމްލައިން މިނިސްޓަރ ހިއްސާކޮށްލެވިދާނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި ވަޒީރު، މި އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ދަންނަވަން. އެކަމަކު ސުވާލާ ގުޅުންހުރި ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކުޅުދުއްފުށީގަ މިހާރު މިވަނީ ހޮސްޕިޓަލް ޓާޝަރީ ފެންވަރަށް ތައްޔާރު ކުރުމަށްޓަކާ މި ކުރަންޖެހޭ މަސައްކަތްތައް ކުރިއަށް އެބަ މިހާރުވެސް ގެންދެވޭ. 11 މާޗް 2026ގަ އަޅުގަނޑުމެން މިވަނީ އެމްޓީސީސީއާ އެއްކޮށް މި މަސައްކަތްތައް ކުރުމަށްޓަކާ މި އެގްރިމެންޓެއް ހަދާފަ. އަދި ފުރަތަމަ ފޭސްއެއްގެ ގޮތުގަ މިހާރު މިވަނީ މި އެ މަރުކަޒުގެ އެހެން، އެ މަރުކަޒުގެ ބޭނުންވާ ބައެއް އިމާރާތްތައް އެހެން ނޫނީ ދެވެމުންދާ ހިދުމަތްތައް އެހެން ތަނަކަށް ބަދަލު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމުގެ ކަންކަން މިހާރު އެބަ ކުރިއަށް ގެންދެވޭ. އަދި އޭގެ އިތުރުން މި އަޕްގްރޭޑް ކުރުމަށްޓަކާ ބޭނުންވާ މި އަނެއް ބިލްޑިންގެ އާ އިމާރާތުގެ މަސައްކަތްތައް މިހާރު މިވަނީ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ކުރިއަށް ގެންދެވޭ އެބަ އިނގޭތޯ. ދެން މި ބޭނުންވާ ތި ވިދާޅުވިހެން ހަމަ މި ހިދުމަތަށް ބޭނުންވާ މީހުން ވެސް އަޅުގަނޑު މިވަނީ އެކި އެކި ފަންނުތަކުގެ މި މީހުން ވެސް ވަނީ ހޮސްޕިޓަލަށް މިހާރު ފޮނުވިފަ. އަދި މިހާރު ހޮސްޕިޓަލުން ދެވޭ ހިދުމަތްތަކުގަ އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ މި މަސައްކަތްތައް މި ކުރެވެނީ. އެހެންވީމަ މިހާރު ތިއްބެވި ސްޕެޝަލިސްޓުންގެ ހިދުމަތްތަކަކީ ހަމަ ރައްޔިތުންނަށް ފޯރުކޮށްދެވެމުންދާ ހިދުމަތްތަކެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މި އާސަންދަ ޕޭޝަންޓުން މިހާރުވެސް ކުޅުދުއްފުށީ ހޮސްޕިޓަލުން މާލެއަށް ރެފަރ ކުރަނީ އައިޖީއެމްއެޗުގެ ލަފައެއް ލިބުމަށް ފަހު. ވަޒީރުގެ އެއްވެސް ޕްލޭނެއް އެބައޮތްތޯ ކުޅުދުއްފުށީ ހޮސްޕިޓަލުން މި އާސަންދަ ހިދުމަތުން ރާއްޖޭން ބޭރަށް ފޮނުވާ ބޭފުޅުން މާލެއަށް ނުގެނެސް ފޮނުވޭނެ ކަހަލަ ޕްލޭނެއް ކޮން ދުވަހަކުންތޯ އެފަދަ ހިދުމަތެއް ފެށިގެން ދާނީ؟ ދެވަނަ ސުވާލަކީ، ޝަވިޔަނި ގޮއިދޫއާ ކަނޑިތީމުގެ ހެލްތް ސެންޓަރު އެވޯޑް ކުރުމަށް ވަޒީރު ދެ ތާރީހެއް ދެއްވާފި. ދެން ކޮން ދުވަހަކުންތޯ މި މަސައްކަތް ހަވާލު ކުރެވޭނެ ކަމަށް އުއްމީދު ކުރެވެނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ކުރިން ފާހަގަކޮށްލެއްވި އާސަންދައިގެ އެހީގަ ރާއްޖޭން ބޭރަށް އިތުރަށް މީހުން ފޮނުވުމަށް އަޅުގަނޑުމެންގެ ޕްލޭނަކީ ކޮބައިތޯ؟ އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑުމެންގެ ޕްލޭނަކީ އާސަންދައިގެ އެހީގަ ރާއްޖޭން ބޭރަށް މީހުން އިތުރަށް ފޮނުވާ މީހުންގެ އަދަދު މަދުކުރުން އިނގޭތޯ؟ އަޅުގަނޑުމެން ބޭނުންވަނީ ރާއްޖޭގަ މި ހިދުމަތްތައް ގާއިމްކޮށްގެން، މި ހިދުމަތްތަކަކީ ރާއްޖެއިން ލިބޭ ހިދުމަތްތަކަކަށް ހެދުން. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދަކީ މި އަތޮޅު ތެރޭގެ ސިއްހީ ހިދުމަތްތައް އަދި ހާއްސަކޮށް ރީޖަނަލް ހޮސްޕިޓަލްގެ ހުންނަ ހިދުމަތްތަކަކީ ޓާޝަރީ ފެންވަރަށް މި ބަދަލު ކުރެވިގެން ގޮސް، އެ ހިދުމަތްތަކަކީ ރައްޔިތުންނަށް ގާތުން ދެވޭ ހިދުމަތެއް ގޮތުގަ މި އެ ހިދުމަތްތައް ގާއިމް ކުރުން. ކުރިން ފާހަގަކޮށްލެއްވި ގޮތަށް ގޮއިދޫ އަދި ކަނޑިތީމުގަ މަސައްކަތްތައް މިހާރު މިވަނީ މި އެވޯޑް ކުރުމަށްޓަކާ މިހާރު މި ނެޝަނަލް ޓެންޑާގަ އިނގޭތޯ މި އަނެއް އެވޯޑް ކުރުމަށްޓަކާ ނެޝަނަލް ޓެންޑާގަ މި މަރުހަލާގަ މިހާރު އެ މަސައްކަތްތައް ވަނީ. އުއްމީދު ކުރަނީ ނެޝަނަލް ޓެންޑާގެ ޕްރޮސެސް ވަރަށް އަވަހަށް ފުރިހަމަ ކުރެވިގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. ދަރުމަވަންތަ ހޮސްޕިޓަލްގެ ކެތްލެބް އެމްޑީޕީ ވެރިކަމުގަ 5 އަހަރު ހުރީ ބަންދުކޮށްފަ. މިހާރު އެހެން ނަމަވެސް ހިދުމަތް ދޭން ފަށައިފި. ކީއްވެހޭ ބަންދުކޮށްފަ ހުރީ؟ ފައިސާ ނެތީ ހެއްޔޭ؟ ބަޖެޓު މި އިއްޒަތްތެރި މަޖިލީހުން އެމްޑީޕީ ވެރިކަމުގަ ދީފަ އޮތީ. އާސަންދަ ކުންފުނި 45 މިލިއަން ރުފިޔާ އެޑްވާންސް ފައިސާ ދީފަ އެބަ ހުޅުމާލޭގެ އާސަންދަ ކުންފުނީގެ އިމާރާތެއް އަޅަން. ބޮޑު ސިންގާ ވައްކަމެއް ކޮށްފަ ހުރީ. ކޮބާތޯ އެޅުއްވި ފިޔަވަޅަކީ؟ މިކަން ކުރެއްވި މީހުން އިބްރާހިމް މުހައްމަދު ސޯލިހާ އެމްޑީޕީގެ އިސް ސަފުގަ މިހާރު ހަރަކާތްތެރިވަމުންދޭ. ކޮބާތޯ ވެންޓިލޭޓަރުގެ ބޮޑު ހިޔާނާތުގެ ވައްކަމުގެ ކަންތައްތައް ގޮސް އިން ހިސާބު؟ އެއްވެސް ފައިސާއެއް ދިވެހި ދައުލަތަށް ރިކަވާ ކުރެވިއްޖެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިއަދުގެ ސުވާލާ ގުޅުން ހުރި ސުވާލުތަކެއް ކަމުގަ ވާނަމަ، އަދި އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އޮންނާނެ މި ޖަވާބު ދިނުމާ ނުދިނުން ވެސް އިނގޭތޯ. ކުރިއަށް ގެންދަވާ ވަޒީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ސިއްހީ ދާއިރާގެ ވަރަށް ގިނަ ހިދުމަތްތަކުގަ އެބަހުރި އިއްޒަތްތެރި މެމްބަރު ތި ފާހަގަ ކުރެއްވިހެން، އޭގެ ފައިސާއަށް ވަރަށް ނަހަމަ ގޮތުގަ ބޭނުން ކުރެވިފަހުރި ކަންކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު. ދައުލަތަށް ގެއްލިފަވާ ކޮންމެ ފައިސާއެއްވެސް އެއީ މި އަލުން ހޯދުމަށްޓަކާ ދައުލަތުގެ ނިޒާމްގެ ތެރެއިން އެ މަސައްކަތް ކުރެވެމުން ދާނެ. އަދި އެކަންކަން އެއީ، އަދި އެއީ ކުރިން އިއްޒަތްތެރި މެމްބަރު ފާހަގަ ކުރެއްވި ކަންކަމުގެ އިތުރުން ވެސް، ތި ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ވެންޓިލޭޓަރުގެ މައްސަލައާ ގުޅިގެން ވެސް ހަމަ ގިނަ އަދަދެއްގެ ފައިސާއަށް ވީގޮތެއް ނޭނގުނު. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި ސިއްހީ ދާއިރާއަކީ މިކަހަލަ މި ތަފާތު މިކަންކަމުގަ މި ސަލާމަތް ކުރެވިފަ ދާއިރާއަކަށް ވެގެން ދިޔުން. އަދި މި ފައިސާއަކީ ހަމަ އެކަމަށް މި ޒިންމާވާ ފަރާތްތައް ޖަވާބުދާރީ ކުރުވާ، އެ ބައެއްގެ އަތުން ފައިސާ ހޯދޭނެ ކަންކަމުގައި ހަމަ އަޅުގަނޑު ދަންނަވާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ސުވާލު ދޫކޮށްލާ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ އަޝްރަފް. މާފު ކުރާތި އިނގޭތޯ، މި މަޑުކޮށްލައްވާ އިނގޭތޯ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ ރައީސް، މަރުޙަބާ ވަޒީރު. އާއްމު ރައްޔިތަކު ބޭސްފަރުވާ ރާއްޖޭން ބޭރަށް ދާންވީމަ، އާސަންދާގަ ސަލާން ޖެހުމުގެ ބަދަލުގަ ކޮމާޝަލް އިންޝުއަރެންސް ކާޑް ކަވަރޭޖަކުން މި ހިދުމަތް ރައްޔިތުންނަށް ލިބޭނެ ގޮތް ހަމަޖެއްސުމުގަ ހުރީ ކޮން ދަތިތަކެއްތޯ؟ ދެވަނަ ސުވާލަކީ، މިހާރު އާސަންދައިންނާ އެންސްޕާއިން ރާއްޖޭން ބޭރަށް ކުރާ ހޭދައަށްވުރެ މިފަދަ ކޮމާޝަލް އިންޝުއަރެންސް ކާޑަކުން ކުރާ ހޭދަ ކުޑަވާނެ ކަމަށް އެކްސްޕާޓުން ބުނަމުންދާއިރު، މިނިސްޓްރީގެ މިފަދަ ދިރާސާއެއް ހެދިފަ ވޭތޯ؟ ތިންވަނަ ސުވާލަކީ، ހިމަބިހި ކޮންޓްރޯލް ކުރުމުގަ ސަރުކާރާ ކަމަނާ ފެއިލްވެފަތޯ ވަނީ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދައުލަތުގެ ގައުމީ ސިއްހީ އިންޝުއަރެންސް ނިޒާމަކީ އެމްޑީޕީގެ ސަރުކާރުގަ ތިބޭފުޅުން ތަންފީޒު ކުރެއްވި ގާނޫނެއްގެ ދަށުން ރައްޔިތުންނަށް ހިދުމަތެއް ފޯރުކޮށްދޭން ޖެހޭ، ފޯރުކޮށްދޭ މި ގާނޫނެއް. އަދި މިއީ އެމަ މިއަދު އަޅުގަނޑުމެން އެހެން އޮޕްޝަނެއް ނޫނިޔާމެ އިތުރަށް އެހެން އޮޕްޝަނެއް އަޅުގަނޑުމެން ނުހޯދަނީ ވެސް މި ކަހަލަ މި ނިޒާމަކީ އަޅުމެން ގަބޫލު ކުރަނީ އިތުރަށް ތަރައްގީކޮށްގެން ވެސް ފުރިހަމަ ކުރެވިގެން ރައްޔިތުންނަށް އޭގެ ބޭނުންތެރިކަން އެންމެ ބޮޑަށް ފޯރުކޮށްދެވޭނެ ނިޒާމަކަށް. އެމަ މި އެ ސުވާލުގެ ހަމައެކަނި އެ ޖަވާބު އަޅުގަނޑު އެ ހިސާބުން ނިންމާލާނަން. ދެން ދެވަނަ ސުވާލަކަށް ކުރިން ވެސް އެހެން ބޭފުޅަކު ވެސް ކުރެއްވި މިހާރު ރާއްޖޭގަ ހިމަބިހީގެ ރޯގާ ފެތުރެމުން ދާ ވާހަކަ. ހިމަބިހި ކޮންމެސް ވަރަކަށް ރާއްޖޭގަ ފެންނަމުން އެބަދޭ. މި އަހަރުގެ މިހާތަނަށް އަޅުމެންގެ މި އާބާދީގެ ތެރެއިން ހާއްސަކޮށް މާލެ ސަރަހައްދުގަ އަތޮޅު ތެރެއެއް ނޫން، ތިޔަ ސަތޭކައެއްހާ މީހުން މިހާތަނަށް ފެންނަމުން ފެނިފަ ވަނީ. ހިމަބިއްސަކީ ވަރަށް ކުރު މުއްދަތެއްގަ އެމީހާގެ ކިބައިން އެ އަނެއް މީހާޔަށް ގަޔަށް އަރާ ބައްޔަކަށް ވާތީވެ، އެ ބަލި ފަސޭހަވާން ނަގާ މުއްދަތުވެސް ވަރަށް ކުރުވާނެ. އެހެންވީމަ، މި ބައްޔަކީ މިއަދު އަޅުގަނޑުމެންނަށް އާދަޔާ ހިލާފް ފެތުރެމުންދާ ނޫނިޔާމު ބަލި ކޮންޓްރޯލް ނުކުރެވިގެން އުޅޭ ބައްޔެއް ނޫން. އެހެން ނަމަވެސް، ކޮންމެ ބައްޔަކީ ވެސް އެކަމާ ގުޅިގެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ، އަދި އެ ބައްޔެއް ކޮންޓްރޯލް ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރެވެމުންދާނެ. އިއްޒަތްތެރި މަޖިލީހަށް އަޅުގަނޑު ހާޒިރުވާނަން އެ ބައްޔާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ އަޝްރަފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑުގެ ސުވާލަކީ، ޓާ ކަނޑޫދޫ ސިއްހީ މަރުކަޒުގެ އިމާރާތް ކުރިއަށް ގެންދަން ފަށާނީ ކޮން ދުވަހަކުތޯ؟ އަދި ޓާ ހިރިލަންދޫ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަން މަސައްކަތް ނިންމާލެވޭނީ ކޮން ދުވަހަކުންތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކަނޑޫދޫގަ މިހާރު ގާއިމް ކުރުމަށް ހަމަޖެހިފަވަނީ އާ ސިއްހީ މަރުކަޒެއް. އެ މަރުކަޒު މިވަނީ އެމްޓީސީސީއާ ހަވާލު ކުރެވިފަ. އަދި މިވަގުތު މިވަނީ އެމްޓީސީސީން އެ މަސައްކަތުގަ އެ މަސައްކަތް ކޮންމެސް ވަރަކަށް ފަށާފަ. އެހެން ނަމަވެސް މި ބައެއް ބޭނުންވާ ބައެއް ތަކެތި ލިބުމުގެ ހުރި ދަތިކަމާ ގުޅިގެން މިވަގުތު އެ މަސައްކަތް ކޮންމެސް ވަރެއްގެ މަޑުޖެހުމެއް ވަނީ އައިއްސަ. އަޅުމެން އުއްމީދު ކުރަނީ 2027ގެ ޖުލައިގަ، ޖުލައިގެ ކުރިން އެ މަސައްކަތް ފުރިހަމަ ކޮށްލެވޭނެ ކަމަށް. އޭގެ އިތުރުން ހަމަ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި ގޮތަށް ހިރިލަންދޫގެ މަސައްކަތަކީ މި އެކްސްޓެންޝަން ބިލްޑިންއެއް. އެއީ އެ މަސައްކަތް މިހާރު ވަނީ އަމިއްލަ ފަރާތަކާ ހަވާލު ކުރެވި، އަދި މި އަހަރު ތެރޭގަ ކުރިއަށް ގެންދެ، މި އަހަރު ތެރޭގަ ފުރިހަމަ ކުރެވޭނެ ކަމަށް ވެސް އަޅުގަނޑު ދަންނަވާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން. އަޅުގަނޑު ކޮންމެ ފަހަރަކު އިއްޒަތްތެރި ވަޒީރަށް މި މިއަދާ ގުޅޭ ސުވާލެއް ނޫން ކަމަށް ފެންނަންޏާ ޖަވާބު ދެއްވުމުގެ ފުރުސަތު އެއީ އިއްޒަތްތެރި ވަޒީރަށް އޮތް ބާރެއް. މި އަޅުގަނޑު މި ބުނާ ދަންނަވާ އެއްޗަކީ، އިއްޒަތްތެރި ވަޒީރަށް ފެނިވަޑައި ނުގަންނަވާ ނަމަ، މިއަދާ ގުޅުން ހުރި ސުވާލެއް ނޫން ނަމަ، ޖަވާބު ނުދިނުން ވެސް އެއީ އިއްޒަތްތެރި ވަޒީރަށް އޮތް ފުރުސަތެއް. އެހެންވީމަ މި ދެބައި ހަމަ އަޅުގަނޑު ކޮންމެ ފަހަރަކު ނުދެންނެވި ކަމަކު އޮންނާނެ. މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ސޯދިގަށް. މިނިސްޓަރަށް މި އޮޅުން ފިލާނެ ގޮތަށް އިއްޒަތްތެރި މެމްބަރު ސުވާލު ކުރައްވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. މި އަދަ ވާހަކަ މި ދެކެވޭ އާސަންދުގެ ހަރަދަށް ކުދުކޮށް ރާއްޖޭގެ ރައްޔިތުން ރަށްރަށުން އާސަންދުގެ ހިދުމަތް ހޯދާ ރައްޔިތުންނަށް ފަސޭހައިން އެ ހިދުމަތް ލިބޭނެ ގޮތަށް އިންތިޒާމް ކެޑުމަށްޓަކައި ރަށްރަށި ތިބި ހޮސްޕިޓަލްތަކުގެ ފެންވަރު ރަނގަޅަށް ކެޑުމަށް ކެރާ މަސައްކަތެއް ކޮބާތޯ؟ ކުޅުދުއްފުށިންނާއި އައްޑޫން ސީދާ ބޭރުން އާސަންދު ހޯދާ މީހުންނަށް އެ ހިދުމަތް ހޯދާ ތަންތަނަށް ގިޔޭނެ ގޮތް ހަމަޖެހޭނެ ކޮންކަލަކިތޯ؟ އައްޑޫ ހޮސްޕިޓަލް އެޑާ އިމާރާތި ހަމައެކަނި ޕްރައިވެޓް ކޮޓަރިތައް އެކަނިތޯ ހަދަނީ އެ އިމާރާތި ދެން ގާއިމުވެ ހިދުމަތް؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލު އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުގެ ޓީމުގެ މެމްބަރުންގެ ފަރާތުން ކޮންމެސް ވަރަކަށް ސާފުވެއްޖެ. ނަމަވެސް އަޅުގަނޑު އެދެނީ އަޅުގަނޑަށް ހަމަ ފުރިހަމަޔަށް ސާފުވާނެ ގޮތަކަށް އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު އެ ސުވާލު އެގޮތަށް ކުރެއްވުން. ދެން އެއީ އެކަންނޭނގެ އަޅުގަނޑު އެވަނީ. އެހެންނޫނީ އަޅުގަނޑަށް ފަހަރުގަ ޖަވާބު ދިނުމުގަ ކޮންމެސް ކަހަލަ މި ދަތިތަކެއް ހުރެދާނެތީވެ އެ ވާހަކަ އިއްޒަތްތެރި ރައީސް ދަންނަވާލަން. ޝުކުރިއްޔާ އިނގޭތޯ. އަދިވެސް މި އިއްޒަތްތެރި މެމްބަރަށް އެއްފަހަރު ފުރުސަތު އަރުވަން އެ ސުވާލު ތަކުރާރު ކޮށްލެއްވުމަށް. ކޮން ބަހަކުންތޯ ދައްކަވީ؟ މާލޭ ބަހުން. އޯކޭ، މާލޭ ބަހުން ނަސް ތި ސުވާލާ ވެވިއޭ. މި ސުވާލަކީ، ރާއްޖޭގެ ރަށްރަށުގެ ހޮސްޕިޓާތަކުން އާސަންދަ ހިދުމަތް ހޯދަން މި ބޭނުންވާ ފަރާތްތަކަށް އެ ހިދުމަތް ލިބޭނެ ފެންވަރަށް އެ ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރެވޭނީ ކޮންއިރަކުންތޯ؟ ދެވަނަ ސުވާލަކީ، ދެން އޮތް ސުވާލަކީ، ކުޅުދުއްފުށީ ގަމުން އާސަންދަ ހޯދާ ބޭނުންވޭ ފަރާތްތަކަށް ސީދާ އެ ރަށްރަށުން ފުރަގެން ބޭރުގެ ހިދުމަތް ހޯދާ ތަންތަން ގިޔޭނެ ގޮތް ވޭހެއްތޯ؟ އަނެއް ސުވާލަކީ، ދެން ސުވާލުގެ ފަހު ބަޔަކީ މި އަސްލު އެހެން ވާނެ. އެހެން ވާނެ. މާލެ އައިސް މި މާލެ ބަސް ދަސްކުރަން މަސައްކަތް ކުރަން މިދަނީ. އެހެންވީމަ، މި ދެން ސުވާލުގެ ފަހު ބަޔަކީ، އައްޑޫ ހޮސްޕިޓަލްގެ މިހާރު އަޅާ އިމާރާތުގެ ހަމައެކަނި ޕްރައިވެޓް ރޫމްތައް އެކަނި ގާއިމް ކުރެވޭ ވާހަކަ އަޑުއިވެނީ. އެ އިމާރާތުގަ ކޮންކަހަލަ ހިދުމަތްތަކެއްތޯ ގާއިމް ކުރެވޭނީ؟ އެ އިމާރާތުގެ އަގަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ސުވާލު ކުރެއްވީ ހަމަ އައްޑޫގެ ހޮސްޕިޓަލްތަކާ އަދި އައްޑޫގަ މިހާރުވެސް ފޯރުކޮށްދެވޭ ހިދުމަތްތަކާ ގުޅޭ ގޮތުން ކަމުގަ ވާތީވެ. އައްޑުއަކީ މިހާރުވެސް އަޅުގަނޑުމެންގެ އެންމެ، މާލެ ފިޔަވާ، އެންމެ ފުރިހަމަޔަށް ހިދުމަތް ދެވޭ ހިދުމަތްތައް ގާއިމް ކުރެވިފަހުރި ހޮސްޕިޓަލް، އައްޑޫ އިކުއެޓޯރިއަލް ހޮސްޕިޓަލަކީ. އަދި ހިދުމަތުގަ މިހާރުވެސް އަޅުގަނޑުމެންނަށް އެ ބޭނުންވާ އެ ތަފާތު ސްޕެޝަލިސްޓުން ވެސް ގާއިމް ކުރެވިފަވާ ހިދުމަތެއް. އައްޑޫއާ އައްޑޫގެ ކާރީގަ ހުރި އެހެން ރަށްރަށުގަ ވެސް އެ ހިދުމަތްތައް ތަފާތު އެކި ފެންވަރުގަ އެބަ ފޯރުކޮށްދެވޭ. އެހެން އެއްފަސް ކުރެވިފަ ހުރި މި ރަށްރަށުގަ ވެސް ދެވޭ ހިދުމަތްތަކުގެ އިތުރުން މުޅި އައްޑޫ އެ އަތޮޅުގަ އެކި ހިދުމަތްތައް ވަރަށް ފުރިހަމަކޮށް މިހާރު ވެސް ވަނީ މި ފޯރުކޮށްދެމުން އެބަ ގެންދެވޭ. އެނގިވަޑައިގަންނަވާނެ އައްޑޫ ހޮސްޕިޓަލް އަޅުގަނޑުމެން ޓާޝަރީ ފެންވަރަށް ނޫނިޔާމު އެ ތަފާތު އިތުރު ހިދުމަތްތަކާ އެކީގަ މިހާރު ގާއިމް ކުރުމަށްޓަކާ އިތުރު މަސައްކަތްތަކެއް ކުރެވެމުން އެބަ ގެންދެވޭ. އޭގެ އިތުރުން އަދި މިހާރުވެސް ހަމަ ކެތްލެބެއް ވެސް ގާއިމް ކުރެވިފަ ހުރި ހަމައެކަނި މާލެ ފިޔަވާ ހުރި މަރުކަޒަކީ ވެސް ހަމަ އައްޑޫ ހޮސްޕިޓަލް. އެހެންވީމަ އައްޑޫ ހޮސްޕިޓަލުން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ދިވެހި ރައްޔިތުންނަށް ބޭނުންވާ މުހިއްމު ފަރުވާތައް ފޯރުކޮށްދެވޭނެ ނިޒާމްތައް ގާއިމް ކުރެވިގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. މިއަދުގެ މި ސުވާލަށް ވަގުތު މިހާރު ވަނީ ހަމަވެފަ. ދެން އޮތް ނަންބަރަށް އަޅުގަނޑު ދާނަން. 5.2 ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހީމް، މިނިސްޓަރ އޮފް ހެލްތް، ފެމިލީ އެންޑް ވެލްފެއާ އަލްފާޟިލާ ގީލާ އަލީއާ ކުރައްވާ ސުވާލު، ސުވާލު ކުރެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ޕޯސްޓްމޯޓަމް ހެދުމުގެ ގާނޫނީ ހުރަހެއް ނެތްއިރުގަ، ދައުލަތުން ކޮންމެ ފަހަރަކު މިކަން ކުރުމަށް ރާއްޖެއިން ބޭރަށް މިހާ ބޮޑު ހަރަދުތަކެއް ކުރަމުން ދަނީ ކީއްވެގެންތޯ؟ މިކަން ރާއްޖޭގަ ނުކުރެވިގެން މިއުޅެނީ ކޮން ސަބަބަކާ ހުރެތޯ؟ އަދި މިކަން ކުރަން، ރާއްޖޭގަ ކުރަން ފަށަން ގަސްތު ކުރަންތޯ؟ ކޮންއިރަކުންތޯ ފެށޭނީ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 83 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މިނިސްޓަރު ޖަވާބު ދެއްވުމަށް 9 މިނެޓުގެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. މިނިސްޓަރު ކުރިއަށް ގެންދަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދިވެހިރާއްޖޭގަ ޕޯސްޓްމޯޓަމްގެ ހިދުމަތް ގާއިމް ކުރުމަށްޓަކާ އެފަދަ ހިދުމަތެއްގެ މައުލޫމާތު ގާނޫނެއްގަ އެކުލަވާލެވިގެން ދިޔައީ 2015 ވަނަ އަހަރު. އޭގެ ފަހުން މިވީ އަހަރުތަކުގެ ތެރޭގަ ސަރުކާރުތަކެއް ވެސް އައިސް. އަދި މި ހިދުމަތް ރާއްޖޭގަ ގާއިމް ކުރުމަށްޓަކާ ކުރެވިގެން ދިޔަ އެ ހުރިހާ މަސައްކަތެއް ކުރެވިގެން ދިޔައީ ވެސް މިއަދު އަޅުގަނޑުމެންގެ މި ސަރުކާރުން. ދިވެހިރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ލެވަލް 2ގެ ފޮރެންސިކް މެޑިކަލް ޔުނިޓެއް ގާއިމްކުރުމުގެ މަސައްކަތް ކަމާގުޅޭ އިދާރާތަކާ ގުޅިގެން މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސުން މިހާރު ވަނީ ފަށާފަ. މި ޔުނިޓް ގާއިމްވުމުން، މާލެ ސަރަހައްދުގެ އިތުރުން މުޅި ރާއްޖެއަށް ބޭނުންވާ ކްލިނިކަލް ފޮރެންސިކް ހިދުމަތްތަކާ، މެޑިކޯ ލީގަލް ޕޯސްޓްމޯޓަމްގެ ހިދުމަތްތައް ހަރުދަނާ ނިޒާމެއްގެ ތެރެއިން އެންމެ ފުރިހަމަޔަށް ފޯރުކޮށްދިނުމަށް މަގު ފަހިވެގެންދާނެ. މި ޔުނިޓުން ފޯރުކޮށްދޭނެ މައިގަނޑު ހިދުމަތްތަކުގެ ތެރޭގަ ޝަރުއީ ގޮތުން ބަލަންޖެހޭ މަރުގެ މައްސަލަތަކުގަ މަރުވި ސަބަބު ދެނެގަތުމަށް ހަށިގަނޑު ތަހުލީލު ކުރުމާ، ޖިންސީ އަދި ޖިސްމާނީ ގޯނާގެ މައްސަލަތައް ތަހުލީލު ކުރުން ހިމެނޭ. މީގެ އިތުރުން، ލާއިންސާނީ އަނިޔާތަކާ ބަންދުގަ ތިބޭ މީހުންނަށް ކުރާނެ އަނިޔާތަކާ ކުރެވޭ ތަހުލީލުތައް ކުރުމާ، ޝަރުއީ އަދި އިންޝުއަރެންސް ބޭނުންތަކަށްޓަކާ މީހަކަށް ލިބިފައިވާ އަނިޔާގެ މިންވަރު ވަޒަންކޮށްދިނުމުގެ ހިދުމަތްވެސް މި ޔުނިޓުން ލިބިގެންދާނެ. މި މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް ބޭނުންވާ ބަޖެޓާ ހިދުމަތް ގާއިމްކުރުމަށް ބޭނުންވާ ބިންވެސް މިހާރު ވަނީ ކަނޑައެޅިފަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، ފޮރެންސިކް ތަހުލީލުތަކާ ޕޯސްޓްމޯޓަމްގެ ހިދުމަތަކީ ރައްޔިތުންގެ އިހުސާސްތަކާ ގުޅުންހުރި ވަރަށް ހައްސާސް ހިދުމަތެއް. ރާއްޖޭގަ ޕޯސްޓްމޯޓަމް ހެދުމަށް ފޮނުވިފައިވާ ކޭސްތަކާ ގުޅިފައިވަނީ ވެސް މެޑިކޯ ލީގަލްގެ ހައްސާސް މައްސަލަތަކާ. އެހެންކަމުން، މިފަދަ ހިދުމަތެއް ގާއިމްކުރުމަށް ދުރާލާ ތައްޔާރުވެ، ދެމެހެއްޓެނިވި ގޮތެއްގަ މިކަން ކުރުމަށް ހަރުދަނާ މުހިއްމު ފިޔަވަޅުތަކެއް އަޅަންޖެހޭ. މިފަދަ ހިދުމަތެއް ރާއްޖޭގަ ތައާރަފް ކުރަންވާނީ، އެންމެ ފެންވަރު ރަނގަޅު ގޮތުގަ އެ ހިދުމަތް ފޯރުކޮށްދެވޭނެ އެންމެހާ ވަސީލަތްތަކާ އިންތިޒާމްތައް ފުރިހަމަވެގެން. އެގޮތުން، ސިއްހީ ހިދުމަތްދިނުމުގެ ގާނޫނުގެ ދަށުން، ފޮރެންސިކް ޕެތޮލޮޖީގެ ހިދުމަތް ދިނުމަށް އެކަމާ ގުޅޭ ގަވާއިދު އެކުލަވާލުން ލާޒިމް ކުރޭ. މިހާތަނަށް އެ ގަވާއިދު އެކުލަވާލެވިފަ ނުވި ނަމަވެސް، މިހާރު ވަނީ ގަވާއިދު ގެޒެޓް ކުރުމުގެ މަރުހަލާގަ. މި ހިދުމަތް ފެށުމަށް ގަވާއިދު އެކުލަވާލުމާ ކަމާ ގުޅުންހުރި ފަރާތްތަކާ ފުޅާ ދާއިރާއެއްގަ ވަނީ މަޝްވަރާ ކުރެވި، އެ ގަވާއިދު ވަރަށް އަވަހަށް ގެޒެޓް ކުރެވޭނެ ކަމުގެ އަޅުގަނޑު އުއްމީދު ކުރަން. މި ހިދުމަތް ފެށުމަށް ވާންޖެހޭ އެންމެހާ ތައްޔާރީތަކުގެ މަސައްކަތްތައް ވެސް އެކުއެކީގަ ދަނީ ކުރެވެމުން. ހަމަ އެއާއެކު މިފަދަ ހިދުމަތެއް ގާއިމް ކުރާއިރު، މި ހިދުމަތަކީ ރައްޔިތުންގެ އިތުބާރާ ޔަގީންކަން ލިބިފައިވާ ހިދުމަތެއްކަން ރަނގަޅުކުރުމަށް ހިދުމަތުގެ ފެންވަރު ހިފަހައްޓާނެ މިންގަނޑުތައް އަދި ގައިޑްލައިންތައް މިހާރު ވަނީ އެކަށައަޅާ ޝާއިޢުކުރެވިފަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދިވެހިރާއްޖޭގަ ޕޯސްޓްމޯޓަމް ހިދުމަތަކީ ހާއްސަ ހާލަތްތަކުގަ ދެވޭ ހިދުމަތެއް. ފާއިތުވި 10 އަހަރުގެ ތަފާސް ހިސާބަށް ބަލާކަމުގަ ވާނަމަވެސް، ޕޯސްޓްމޯޓަމް ހެދުމަށް ފޮނުވާފައި ވަނީ 23 ހަށިގަނޑެއް. އަދި މި ހިދުމަތް ރާއްޖެ ހޯދުމަށް ކުރެވޭ ހަރަދަށް ބަލާއިރު، އިންޑިއާގެ ޓްރިވެންޑްރަމްއަށް ހަށިގަނޑު ފޮނުވައިގެން ޕޯސްޓްމޯޓަމް ހެދުމަށް ހޭދަވަނީ 55,000 ރުފިޔާ ކަމުގަ ފާހަގަކޮށްލަން. އަދި މި ހިދުމަތް ހޯދަންޖެހޭ ހާލަތްތަކުގަ އެއްވެސް ބުރޫއެރުމެއް މަޑުޖެހުމެއް ނެތި މިހާރުވެސް މިއަދު އަޅުގަނޑުމެންގެ މި ސަރުކާރުން މި ހިދުމަތް ފޯރުކޮށްދެމުން ދާކަން ފާހަގަކޮށްލަން. އެއާއެކުވެސް މި ހިދުމަތް ފޯރުކޮށްދިނުމަށް އެކުލަވާލަންޖެހޭ ގަވާއިދު ގެޒެޓްކޮށް، މި ހިދުމަތް ރާއްޖޭގަ ފެށުމަށް ވާންޖެހޭ އެންމެހާ ތައްޔާރީތައް މި ސަރުކާރުން ވަމުން ދާކަމާ، އެ މަސައްކަތް އެގޮތަށް ކުރެވެމުން ދާކަން އެންމެހާ އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތު ފޮއްޓަކާ ދަންނަވާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. މިނިސްޓަރު އެ ދެއްވި ޖަވާބާ ގުޅިގެން ނުވަތަ މިނިސްޓަރު ކުރެއްވި ސުވާލާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ދަށުން އިއްޒަތްތެރި މެމްބަރުންނަށް އިތުރު ސުވާލު ކުރެއްވުމަށް ފުރުސަތު ހުޅުވާލަން. އިތުރު ސުވާލު ކުރެއްވުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ސުވާލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރު ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމަށް. ރައީސް، ނެޝަނަލް އެމްބިއުލެންސް ސަރވިސްއެއް އެބައޮވޭ، އައިޖީއެމްއެޗުގެ އެމްބިއުލެންސް އެބަ ހުރޭ، ހުޅުމާލޭގެ އެމްބިއުލެންސް ހުރޭ. މި އެއް ފުރާޅެއްގެ ދަށަށް މިކަން ނުގެނެވިގެން މިއުޅެނީ ކީއްވެގެންތޯ؟ މި ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް އެނގޭނެ ހަރަދުތައް ކުޑަ ކުރެވޭނެ ކަން. އެހެންމަ ސަރުކާރަށް 2 އަހަރު ވެފައި ވާއިރުވެސް މިކަން މި ނުކުރެވިގެން މިއުޅެނީ ކީއްވެގެންތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރާއްޖޭގަ މިހާރުވެސް ފޯރުކޮށްދޭ އެމްބިއުލެންސް ހިދުމަތަކީ، މި ކޮންމެ ހޮސްޕިޓަލެއްގަ ގާއިމް ކުރެވިފަ ވަކިވަކި ހިދުމަތްތައް ގޮތަށް ހުއްޓަސް އެއް ފުރާޅެއްގެ ދަށުން އެއް ޓީމެއްގެ ތެރޭގަ ކުރެވެމުންދާ މަސައްކަތެއް. މިހެން ދަންނަވާއިރުވެސް މި ޑިޕާޓްމަންޓަކީ ނޫނިޔާ މި ހިދުމަތަކީ ވަރަށް ފަހުން މި ސަރުކާރުން އެކުލަވާލި ހިދުމަތަކަށް ވާއިރު، އެކަން އަޅުގަނޑުމެން އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް އެބަހުރި. އަދި އެކަމުގަ މިހާރުވެސް މަސައްކަތްތައް ކުރެވެމުން ދަނީވެސް ހަމަ އެ ޓީމުގެ ފުރިހަމަ ޤާބިލްކަން އިތުރުކުރުމާ، އަދި ބޭނުންވާ ވަސީލަތްތައް ހޯދުމަށް މިކަންކަމަށް ހަމަ ފޯކަސް ކޮށްގެން. އެހެންވީމަ އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑު ދަންނަވާނީ އަޅުމެންގެ އުއްމީދަކީ މުޅި ރާއްޖޭގަ ފޯރުކޮށްދެވޭ އެމްބިއުލެންސް ނޫނިޔާމު އިމަޖެންސީ މެޑިކަލް ހިދުމަތަކީ އެއް ފުރާޅެއްގެ ދަށުން އެއް ހަމައެއްގަ ފޯރުކޮށްދެވޭ ހިދުމަތަކަށް ވެގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. ވަޒީރު ވަރަށް ފަރިތަ އެމްޑީޕީ ވެރިކަމުގެ ކަންކަމަށް. އަޅުގަނޑުގެ ސުވާލަކީ، ވަޒީރުގެ މިނިސްޓްރީގަ ކިތައް ސިޔާސީ މަގާމް އެބައޮތްތޯ؟ ޖިންސީ ކުށުގެ ގާނޫނު ބުނާގޮތުން ރޭޕް އެވިޑެންސް ކިޓް ސިއްހީ ހިދުމަތްދޭ ހުރިހާ ތަނެއްގަ ހުންނަން ލާޒިމް ކުރޭ. އެ ރޭޕް ކިޓް ނެތިގެން މިއޮތީ އޭގެ އަގުބޮޑުވުން ކަމަށް ދާދި ފަހުން ވަޒީރު ފޮނުވި ސިޓީއެއްގަ އެބައޮތް. އޭގެ ކިޓެއްގެ އަގަކީ ކިހާވަރެއްތޯ؟ އެ އަޅުގަނޑު ސުވާލަކީ. ދެން ހިމަބިހީގެ ކިޓު ހުސްވެފަ ހުރި ވާހަކަ އެއީ މިވަގުތަށް ހަމަ މިގައުމުގަ ހިނގާ ކަމެއް ވީމަ، މިވެރިކަމުގަ ވީ ކަމެއް. އެހެންވީމަ އެކަމަށް އެ ޖަވާބު ދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. ދެން ދުބާއީއަށާ ބެންކޮކަށް ކިހާ މީހުންނެއް ފޮނުވާތޯ؟ އެއީ މި ސަރުކާރުގެ ސިޔާސަތެއް. ކިހާ ބަޔަކު ފޮނުވާފިތޯ؟ ބޭހުގެ ސިޔާސަތަށް އެ ގެނައި ބަދަލު، މި ސަރުކާރުން ގެނައި ބަދަލު އަދިވެސް މިއުޅެނީ ބޭސް ނުލިބިގެން. ބޭސް އުފައްދަން ހެދި ކުންފުނި. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު އެރުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ހަމަ ކުރިއެކޭ އެއްގޮތަކަށް ހަމަ އިއްޒަތްތެރި ވަޒީރު މިއަދާ ގުޅުންހުރި ސުވާލުތަކަށް ޖަވާބު ދެއްވުން އެދެން. އަދި އިތުރަށް ބޭނުންފުޅިއްޔާ އެ މެމްބަރުގެ ސުވާލުތަކަށް އިއްޒަތްތެރި ވަޒީރަށް ފެނިވަޑައިނުވާ ނަމަ ޖަވާބު ދެވިދާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު އަނެއްކާވެސް ވަރަށް ގިނަ ސުވާލުތަކެއް ތި ކުރައްވީ އިނގޭތޯ. މިއަދު އަޅުގަނޑު މި މަޖިލީހަށް މި ހާޒިރުވެ އަޅުގަނޑާ މި އެމްޑީޕީން ދެ ސުވާލެއް ހުށަހަޅުއްވާފައި އެ ދެ ސުވާލަށް ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑު އަތުގަ މައުލޫމާތު މިހިރީ. ދެން އިއްޒަތްތެރި މެމްބަރު ތި ފާހަގަ ކުރެއްވި ކަންކަމުގަ އިތުރަށް އިއްޒަތްތެރި މެމްބަރު ބޭނުންފުޅުވާ ކަމަށް ވާނަމަ އަޅުގަނޑުމެން އެ މައުލޫމާތު ފަހުން އަރުވާނަން އިނގޭތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު، ވަރަށް ގިނަ ރާއްޖެ ބޭރު ހޮސްޕިޓަލްތަކަށް ދިވެހިން ފޮނުވުން އޮތީ މެދުކެނޑިފަ. އެއީ އެމްޑީޕީ ވެރިކަމުން ދައްކަން ޖެހިފަ އޮތް އެތައް މިލިއަން ރުފިޔާއެއް ރާއްޖޭން ބޭރު ހޮސްޕިޓަލްތަކަށް ނުދައްކަވާތީވެ. ވަޒީރުގެ އަތުގަ އެއްވެސް ކަހަލަ ތަފްސީލެއް އެބައޮތްތޯ މި އެމްޑީޕީ ވެރިކަމުގަ ނުދައްކަ އޮތްހާ ފައިސާގެ ތަފްސީލް؟ މިހެން މި ދެންނެވީ މި ބޭފުޅުން މާ ބައިވަރު ހިދުމަތްކޮށްފަ ތިބި ބައެއް ކަމަށް ދައްކާތީވެ. ހޮސްޕިޓަލްތަކުގެ ހިދުމަތް މެދުކެނޑިފަ އޮތީ އެހެން ވެގެން ކަމަށް މައުލޫމާތު ލިބޭތީވެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި ވަޒީރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން ފެނިވަޑައިގަންނަވާ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ދެންމެ ތި ކުރެއްވި ސުވާލުގެ އެ ޖުމްލަ އަދަދު އަޅުގަނޑު އަތުގަ ނެތް. އެހެންނަމަވެސް ބޮޑު އަދަދަކަށް ހަމަ ފައިސާ ދައްކާފަ ނުވޭ ހޮސްޕިޓަލްތަކުގަ. އަދި އެ ހޮސްޕިޓަލްތަކުން ވަނީ ހިދުމަތް ހުއްޓުވާލާފަ އިނގޭތޯ. އެހެންވީމަ ދިވެހި ރައްޔިތުންނަށް އެ ހިދުމަތް ހޯދުމަށްޓަކާ މި އާސަންދާގެ ދަށުން ވިޔަސް އަދި އެހެން ގޮތްގޮތުން ވިޔަސް ހަމަ ފޮނުވުމަކީ ދަތިކަމަކަށް ވެފަ ވަނީ. އެހެންނަމަވެސް މިއަދު ސަރުކާރުން ވަރަށް ގިނަ ހޮސްޕިޓަލްތަކަށް، 15 ހޮސްޕިޓަލަށް މިހާރު އަޅުގަނޑުމެން ހިދުމަތުގަ އާސަންދާގެ ސްކީމްގެ ތެރޭގަ ދިވެހި ރައްޔިތުން ފަރުވާ ހޯދުމަށް ވަނީ ގާއިމް ކުރެވިފަ. ދެން ރާއްޖޭން ބޭރަށް ބަލި މީހުން ދަނީ ޑޮކްޓަރުން އެކަމަށް ލަފާ ދެއްވައިގެން އެކަމުން އެންމެ އެކަށޭނަ ފަރުވާ ފޯރުކޮށްދެވޭ ތަންތަނަށް. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ދަންނަވާލާނީ އެއީކީ ވަކި މީހަކު ބޭނުންވެގެން ވަކި ތަނަކަށް ދިއުމެއް ނޫނޭ. އެކަމުގަ މި އޮންނަނީކީއެއް އެ ހިދުމަތެއް ރައްޔިތަކަށް، ދިވެހި ރައްޔިތަކަށް އެ މީހެއްގެ ސިއްހަތު ސަލާމަތް ކުރުމަށް އެ ފަރުވާއެއް ލިބިދޭންޖެހޭ ހާލަތުގަ ދިވެހި ސަރުކާރުން އެ ހަރަދެއް ކޮށްގެން އެ ރައްޔިތަކަށް ހަމަ އެ ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ އެކަން މަގުފަހި ކޮށްދޭނެ. އިނގޭތޯ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑުގެ ސުވާލަކީ، ނެޝަނަލް ހެލްތް ލެބޯޓްރީ ގާއިމް ކުރުމަށްޓަކާ މިހާރު ކުރެވޭ މަސައްކަތަކީ ކޮބައިތޯ؟ އަދި އެ ލެބޯޓްރީ ނިމުމުން ދިވެހި ރައްޔިތުންނަށް ލިބޭނެ ފައިދާއަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މާލޭ ސަރަހައްދުގެ ހޮސްޕިޓަލްތަކުގެ މި ސަރުކާރުން ކިތައް ބެޑު އިތުރުކޮށްފިތޯ؟ އަދި އެމްޑީޕީ ސަރުކާރުން ކިތައް ބެޑު އިތުރުކުރިތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ނެޝަނަލް ހެލްތް ލެބޯޓްރީއެއް ގާއިމް ކުރުމަކީ މި ސަރުކާރުގެ ވަރަށް މުހިއްމު އަމާޒެއް. އެއީ އަޅުގަނޑުމެންގެ އިގްތިސޯދާ ވެސް ގުޅިފަ ހުރި ވަރަށް މުހިއްމު މަރުކަޒެއް. އަޅުމެން ރާއްޖެ ބޭރުކުރާ މަހުގެ ބާވަތްތައް ޓެސްޓު ކުރުމާ އަދި ތަފާތު އެހެނިހެން އަޅުމެންގެ ހިދުމަތަށް ބޭނުންވާ ބޭހާ އަދި ކާބޯތަކެތި ރާއްޖެ އެތެރެކުރެވޭ ނިސްބަތުން މަތީއިރުގަ އެ ތަކެތި ޓެސްޓު ކުރުމަށް ވެސް އެފަދަ ލެބޯޓްރީއެއް ރާއްޖޭގަ ހުންނަން ޖެހޭ. އެހެންވީމަ މިހާރު މަސައްކަތް ކުރެވެމުން މި ގެންދަނީ އެ ލެބޯޓްރީ ގާއިމް ކުރުމަށްޓަކާ ބޭނުންވާ ވަސީލަތްތަކާ އަދި އެ ލެބޯޓްރީއަށް ބޭނުންވާ ތަފާތު މި އިކުއިޕްމަންޓްސާ ތަކެތި ހޯދުމަށްޓަކާ. އާދެ. އިއްޒަތްތެރި މެމްބަރުގެ ދެވަނަ ސުވާލަކީ މި ބެޑު ނަމްބަރސްތައް. އަޅުގަނޑު މިވަގުތަކު އަނެއް ޖުމްލަކޮށް ބެޑު ތަކުގެ އަދަދެއް ނެތް. އެހެންނަމަވެސް ހަމަ ދަންނަވާލާނީ މިހާރު ހިދުމަތަށް ވަރަށް ގިނަ މި އަޅުގަނޑުމެންގެ ހޮސްޕިޓަލްތަކާ ހެލްތް ސެންޓަރުތަކުގެ ހިދުމަތް ފުޅާ ކުރެވިގެން ދާއިރުގަ އެތަންތަނަށް ހަމަ ގިނަ އަދަދެއްގެ ބެޑުތައް ވަނީ އިތުރު ކުރެވިފައޭ. އިނގޭތޯ؟ އަދި މީގެ ކުރީގަ މި އަނެއް ސިއްހީ ހިދުމަތަށް ލިބިފައި އޮތް ހީނަރުކަން މިހާރު ވަނީ ފިލުވާލަން އަޅުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން އެބަ ގެންދެވޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރ. ފުރަތަމަ ސުވާލަކީ، މި ސަރުކާރު ގާއިމް ކުރެވުނު އިރުގަ ރާއްޖޭން ބޭރުގެ ހޮސްޕިޓާތަކަށް ކިތައް މިލިއަން ރުފިޔާ ދައްކަން ޖެހިފަ ވޭތޯ؟ ދެވަނަ ސުވާލަކީ، މި ސަރުކާރުން މުޅިން އަލަށް ރާއްޖޭގެ ތައާރަފްކުރި އެއާ އެމްބިއުލާންސް އަދި ސީ އެމްބިއުލާންސުން ރާއްޖޭގެ ރައްޔިތުންނަށް ކިހާ ވަރަކަށް ހިދުމަތް ދެވިފައިތޯ، ކިތައް މީހުން އުފުލާފައިވޭތޯ، އަދި މިކަމަށް ހަރަދު ކުރެވިފަ ވަނީ ކިހާ ވަރެއްތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރައްޔިތުން އަތޮޅުތެރޭގަ ނޫނިއްޔާމުން އަތޮޅުތެރެއިން އެއްތަނުން އަނެއްތަނަށް ނޫނިއްޔާމުން އަތޮޅުތެރެއިން މާލެއަށް ގެނައުމަށްޓަކާ ސިއްހީ ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ މިހާރުވެސް މި ވަރަށް ބޮޑު ހޭދައެއް ސަރުކާރުން ކުރަމުން އެބަ ގެންދެވޭ. އަދި އެއީ ވައިގެ ޒަރީއާ، ވައިގެ މަގުން ވިޔަސް ނޫނިއްޔާމުން ކަނޑު މަގުން ނަމަވެސް، މި އަޅުގަނޑުމެންގެ ހިދުމަތުގެ ތެރޭގަ ހިމެނޭ އެކި ވަސީލަތްތައް ބޭނުންކޮށްގެން އަތޮޅު ތެރެއިން ރައްޔިތުން އެކި ތަންތަނަށް ހަމަ ހިދުމަތް ހޯދުމަށްޓަކާ ފޯރުކޮށްދެމުން ގެންދެވޭ. އެނގިވަޑައިގަންނަވާނެ ސިއްހީ ހިދުމަތެއްގަ އެންމެ މުހިއްމު އެއްކަމަކީ، އެ ހިދުމަތް ހޯދަން، ބަލިމީހާ ހޯދަން ދާ ތަނުގަ އެވަގުތު ފަންނީ ގޮތުން އެކަމަށް އެކަށީގެންވާ މީހުން ތިބުމާ، އަދި އެކަމަށް ބޭނުންވާ ހުރިހާ ވަސީލަތެއް ފުރިހަމަ ކުރެވި، އަދި އެކަމަށް އެވަގުތު އެ ހިދުމަތެއް ދޭ ފޯރުކޮށްދެވޭ ތަނެއްގަ އެ ރައްޔިތު މީހާޔަށް ބޭނުންވާ ފުރިހަމަ ހިދުމަތް ފޯރުކޮށްދެވޭނެ ސިސްޓަމް ނޫނިއްޔާ ނިޒާމެއް އޮތުން. އެމަ މި އަޅުގަނޑުމެންނަށް މި މުޅި ސިއްހީ ހިދުމަތް ރޭވިފައިވަނީ ވަރަށް ބޮޑަށް ރިފަރަލް ގުޅި ލާމެހިފައިވާ ރިފަރަލް ނިޒާމެއްގެ ތެރެއިން ވީމަ، އެއް ހިދުމަތެއް އަނެއް ހިދުމަތަށް އަބަދުވެސް ބަރޯސާ ވެގެން ދާނެ. އަދި އެއް ހިދުމަތް އަނެއް ހިދުމަތުގެ ތެރޭގަ އެކަމަށް ދޭންޖެހޭ ފުރިހަމަ އެހީތެރިކަން ފޯރުކޮށްދެވި، ރައްޔިތު މީހާޔަށް ދެވޭ ފަރުވާޔަކީ އޭގެ އެންމެ ފުރިހަމަ ފަރުވާޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ މުޅި ހިދުމަތް ރޭވިފަ މިވަނީވެސް. އެހެން އެކަން އެގޮތަށް ކުރެވެމުން ދާ ވާހަކަ އިއްޒަތްތެރި ރައީސް އަދި އިއްޒަތްތެރި މެމްބަރުގެ ދަންނަވާލަން. ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިޝާދު. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑުގެ ސުވާލަކީ، ހިމަބިއްސަށް ޓެސްޓު ކުރާ ކިޓު މިދިޔަ މަހު ހުސްވެގެން ބައްޔަށް ޓެސްޓު ނުކުރެވި ދިގުލާ ދިޔަތޯ؟ ޓެސްޓު ކިޓު ފަހުން ލިބިގެން ޓެސްޓު ކުރަން ފެށި ފަހުންތޯ ބަލި އިތުރުވެފައިވާކަން މި އެނގުނީ؟ ދެވަނަ ސުވާލަކީ، ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީ، އެޗްޕީއޭ، ހާއްސަ އޮފީހެއް ގާއިމްވެފައެއް ނެތް. އެތަނުގެ މުވައްޒަފުން މަސައްކަތް ކުރަނީ އެކި ތަންތަނުގަ. މީ މުވައްޒަފުންނަށް ދިމާވެފަ ބޮޑު ތަކުލީފެއް. މިކަން ހައްލުވާނީ ކޮންއިރަކުންތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހިމަބިހީގެ ޓެސްޓު ކިޓުތަކަކީ މިހާރުވެސް ހަމަ އެކި މަރުކަޒުތަކުގަ ހަމަ ހުރި ޓެސްޓު ކިޓުތަކެއް. އަދި ހިމަބިއްސަށް މީހަކު ޝައްކުވާއިރުގަ އެމީހަކަށް އަލާމާތްތައް އެމީހެއްގެ ހަށިގަނޑުން ފެންނަ ހާލަތްތަކުގަ އަޅުމެން ކުރާ ޓެސްޓުތަކަށްވުރެ ބޮޑަށް އެމީހާޔަށް ވީ އެންމެ އަވަހަކަށް ފަރުވާ ފޯރުކޮށްދިނުން މީ އޭގެ އެންމެ މުހިއްމު ކަމަކީ. އެހެންމަ ޓެސްޓު ކިޓުތައްވެސް އެބަހުރި އަތޮޅު ތެރޭގަ. ދެން ޓެސްޓު ކިޓުވެސް އެއީ ރާއްޖެއިން ބޭރުން އަޅުގަނޑުމެން ގެންނަ ތަކެތި ވީމަ، ކޮންމެސް ވަރެއްގެ ލަސްވުންތަކެއް ހުރެދާނެ. އެހެންނަމަވެސް މިވަގުތުވެސް ހަމަ ޓެސްޓު ކުރެވޭނެ އިންތިޒާމްތައް ވަނީ އަތޮޅު ތެރޭގަވެސް އަދި މާލޭގަވެސް ހަމަ ޖެހިފަ އިނގޭތޯ. ދެން މި ހިމަބިއްސަކީ ދިވެހިރާއްޖޭގަ މި ވަރަށް ބޮޑު އަދަދަކަށް މި ރައްޔިތުން އޭގެ ވެކްސިން ހޯދާފަވާ ބައްޔަކަށް ވާތީވެ، އެ ބަލި ފެތުރުމުގެ ނިސްބަތަކީ އޭގެ ޒާތުގަ ވަރަށް ކުޑަ ނިސްބަތެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަމުންދާ ބަލިމީހުންނަކީ އަދި އެ މީހުންނަށް މި ފަރުވާ ފޯރުކޮށްދިނުމަށްވެސް މި އަޅުގަނޑުމެންނަށް މިއަދު މި ފަސޭހަތަކެއް އެބަހުރި. އެއީ އެ މީހުންގެ ބަލީގެ ހާލަތު މީހުންނަށް އެހާ ބޮޑުވަރު ވެގެން ނުދާތީވެ. އެއީ އަޅުމެންގެ އާބާދީގެ 99%އަކީ މި ވެކްސިން ޖަހާފަވާ ފަރާތްތައް. ދެން ފާހަގަ ތި ކުރެއްވީ އެޗްޕީއޭގެ މުވައްޒަފުން މިވަގުތު ވަކި އޮފީހެއް ނެތްކަން. ނޫން، އެޗްޕީއޭގެ މުވައްޒަފުން މިވަގުތުވެސް މަސައްކަތް ކުރަމުން މި ގެންދަނީ ރޯޝަނީ ބިލްޑިންގެ ހަމަ އެކި، މި އަޅުގަނޑުމެންގެ ބިލްޑިންގެ އެކި ފްލޯތަކުގަ. އަޅުމެން އުއްމީދު މި ކުރަނީ މި މަހުގެ 15 ހިސާބުގަ ހުޅުމާލޭގަ ވަކި ހަމަ ތަނެއްގަ މުވައްޒަފުން ބަދަލު ކުރެވި، އެ މުވައްޒަފުން އެއް ތަނެއްގަ ތިބެގެން މަސައްކަތް ކުރެވެމުން ދާނެ ކަމަށް. މިހާރުވެސް މި ހެލްތު މިނިސްޓްރީއާ އެކުގަ މަސައްކަތް ކުރެވެމުން ދާތީ ހުރި ފަސޭހަތަކެއް ވެސް އެބަހުރި. އެ ރޯޝަނީ ބިލްޑިންގަ މިހާތަނަށް ވެސް އެޗްޕީއޭގެ މުވައްޒަފުން ތިއްބަވައިގެން މަސައްކަތް ކުރަމުން ގެންދިޔަ. އެހެން އެއްވެސް ހާލެއްގަ ކުރެވޭ މަސައްކަތަކަށް މިކަމުގެ ސަބަބުން އެއްވެސް ބުރުދަން ނާރާނެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، 2026 ވަނަ އަހަރަށް ޕީއެސްއައިޕީ ގޮތުގަ 917 މިލިއަން ރުފިޔާ ބަޖެޓުކޮށްފައި ވާއިރު، މިއަހަރު މިހާތަނަށް އައިއިރު ބަޖެޓުން ހޭދަކޮށްފައިވަނީ ޖުމްލަ 12%. މިދިޔަ އަހަރު ހެލްތް ސެކްޓާއަށް ކަނޑައެޅި ބަޖެޓު އެއްކޮށްހެން އެހެން ކަންތައްތައް ކޮށްލި. މިއަހަރުގެ ބަޖެޓު ވެސް އޮތީ މިކަހަލަ ގޮތަކަށްތޯ ހޭދަކުރުމުގެ ސަރުކާރުގެ ވިސްނުން؟ ދެވަނަ ސުވާލަކީ، އެމްޑީޕީ ސަރުކާރު ނިމުނުއިރު އާސަންދައަށް ދައްކަންޖެހޭ ފައިސާތަކެއް ހުރިއިރު، މިއަދު އެ ފައިސާ ގާތްގަނޑަކަށް ދައްކަންޖެހޭ ފައިސާ ޑަބަލް ވެފަ އޮތީ، ފައިސާ ދައްކާލެއް އިތުރުވީބަތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރައްޔިތުންގެ މަޖިލީހުން ހެލްތް ސިއްހީ ދާއިރާއަށް ކަނޑައަޅުއްވާފައިވާ ބަޖެޓު، އެ ބަޖެޓު ހޭދަ ކުރުމަށް އޮތް އުސޫލާ އެއްގޮތަށް އަޅުގަނޑުމެން ހަރަދު ކުރަމުން މި ގެންދަނީ. އެމަ އެ އިއްޒަތްތެރި މެމްބަރު ތި ފާހަގަ ކުރެއްވި މި ހުދު މައްސަލަޔަކީ އަޅުގަނޑަށް އަދި މިވަގުތު އަޅުގަނޑު އަތުގަ ހުރި މައުލޫމާތުގެ މައްޗަށް ބަލާއިރުގަ އިތުރު ތަފްސީލް ދެވެން ނެތް ކަމަކަށްވާތީވެ، އަޅުގަނޑަކަށް މިވަގުތު އެއްޗެއް ދަންނަވާކަށް ނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކީ ހަމަ ސަރުކާރުގެ ގަވާއިދުތަކާ އުސޫލުތަކާ އެއްގޮތަށް ފައިސާ ޚަރަދުކޮށްގެން ސިއްހީ ޚިދުމަތްތައް ފޯރުކޮށްދެމުން ދާ ބައެއް. އަދި މި ސަރުކާރަކީ ހަމަ އެގޮތަށް އެ މަސައްކަތް ކުރަމުން ދާ ބައެއްކަން ހަމަ ދަންނަވާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ދާދި މިދާކަށް ދުވަހަކު ނޫހަކުން ފެނިފައިވޭ، އަދި މިނިސްޓްރީން މައުލޫމާތު ދިން ގޮތުގަ ކެންސަރު ބަލީގެ ފޭކް ވެކްސިންތަކެއް ރާއްޖެ އެތެރެވެފައިވާ ކަމަށް. މިކަން ހައްލުކުރުމަށްޓަކާ އަޅާފައިވާ ފިޔަވަޅުތަކަކީ ކޮބާތޯ މިކަން ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ؟ ދެވަނަ ސުވާލަކީ، މި ތޮއްޑޫގެ ހެލްތް ސެންޓަރުގެ މަސައްކަތް ނިންމާލާ ހިދުމަތް ދެވޭނެ ކިހާ ހިސާބެއްގަތޯ؟ ތިންވަނަ ސުވާލަކީ، ރަސްދޫގެ ހޮސްޕިޓަލްގެ މަސައްކަތް ފެށޭނެ ތާރީހަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރަސްދޫ ހޮސްޕިޓަލުގެ މަސައްކަތް މި އަހަރު ތެރޭގަ ފަށާނަން. އަދި މި މަހު، ސޮރީ، މި މަހުގެ ތެރޭގަ ފަށާނަން. އަދި ތޮއްޑޫގެ މި ހޮސްޕިޓަލްގެ މަސައްކަތް ވެސް އަންނަ އަހަރުގެ، މިއަންނަ އަހަރުގެ ނިންމާނެ ވާހަކަ ވެސް ހަމަ އިއްޒަތްތެރި މެމްބަރުގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. ދެން ކުރިން ތި ފާހަގަކުރެއްވި ނޫސްތަކުގަ ވެސް ހަމަ ތި ވިދާޅުވި ގޮތަށް އެބަހުރި. އަޅުގަނޑު ދަންނަވާނީ، މި ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކުގަ ކައުންޓަފީޓް ނޫނިއްޔާމުން އޭގެ ފޭކު ބޭސްތަކަކީ ދައުރުވަމުން ދާ އެއްޗެކޭ. އެހެންވީމަ އެ ދިވެހިރާއްޖޭން ވެސް އެ ބޭހާ މެދު ޝައްކު އުފެދިގެން، އަޅުގަނޑުމެން ފުރަތަމަ ފަހަރަށް މި ސަރުކާރުން އެ ބޭހާ މެދު ޝައްކު އުފެދިގެން، ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއަށް ފޮނުވާފަ، އަޅުގަނޑުމެން މި އެދުނީ އެ ބޭހުގެ ސައްހަކަން ކަށަވަރު ކޮށްދޭށޭ. އިނގޭތޯ؟ އެހެންވީމަ މި އޭގެން ވެސް އެ ދައްކުވާދެނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ހަމަ މިކަން، މި ބޭސް ވެސް ނޫނިއްޔާ އެހެން ވަސީލަތްތަކުގަ ވެސް އިނގޭތޯ މީގެ ފެންވަރާ މެދު ނޫނިއްޔާ މީގެ ކަށަވަރުކަން ދެނެގަތުމުގެ ގާބިލުކަން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަހުއްޓޭ. އަދި މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަނީ އަޅުގަނޑުމެން ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާގެ ސަމާލުކަމަށް އެ ބޭސް ގެނައުމާ އެކީގަ އެ ޖަމިއްޔާއިން އެހެން ހުރި އެހެން ގައުމުތަކުގަ މި އޮންނަ ނިޒާމެއްގެ ތެރެއިން ބަލަމުން ގެންދާނެ އެ ބޭސް އެހެން އެއްވެސް ގައުމެއްގަ ހުރިތޯ. އެގޮތަށް ބެލި ބެލުމުގަ މެކްސިކޯގަ އެ ބޭސް އެގޮތަށް ހަމަ މި ފޯރުކޮށްދެމުން ދާކަން ފާހަގަ ކުރެވުނު. އަދި އޭގެ ނަތީޖާއަކަށް މިވީ އެ ބޭސް އެގޮތަށް ކައުންޓަފީޓް ބޭހެއްގެ ގޮތުގަ ނޫނީ ފޭކް ބޭހެއްގެ ގޮތުގަ މި ދުނިޔޭގެ ގައުމުތަކަށް މި ސަރކިއުލޭޓް ވެގެން ދިޔަ ބޭސް މިވަގުތު މި ހުއްޓުމަކަށް ވަނީ ގެނެވިފަ. އަދި އެހެން ހުރިހާ ގައުމެއްގެ ސަމާލުކަން ވެސް ދުނިޔޭ ސިއްހަތު ޖަމިއްޔާއިން ވަނީ މި ގެނެސްދީފަ. އަދި އެކަމަށް އެ ޖަމިއްޔާއިން ދިވެހިރާއްޖެއަށް ދިވެހި ސަރުކާރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްފައިވެސް ވޭ. އިނގޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާވޫދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ސުވާލަކީ، މާލެ ސަރަހައްދުގަ ހަތަރު ސަރަހައްދެއްގަ ހަތަރު ހޮސްޕިޓަލެއް އިންނައިރު، މި ވަރަށް ކާރޫބާރު ބޮޑު މަގުތަކެއްގަ މި ހުންނަނީ. މިހެން ހުރުމުގެ ސަބަބުން މި އެމްބިއުލާންސްގެ އެކްސެސިބަލްއަށް ނުވަތަ ވަދެނިކުތުމަށް ވަރަށް ބޮޑެތި ދަތިތަކެއް އެބަ ދިމާވޭ. މި މިނިސްޓަރގެ އެއްވެސް ވިސްނުމެއް ހުރިތޯ، އެއްފުރާޅެއްގެ ދަށުން މި ހަތަރު ހޮސްޕިޓަލުގެ އެމްބިއުލާންސްގެ ހިދުމަތް ސީދާ ދިނުމުގެ ވިސްނުމެއް؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ތި ފާހަގަ ކުރެއްވިހެން މާލޭގަ ދެވޭ ކޮންމެ ހިދުމަތެއްގަ ވެސް އަޅުގަނޑުމެން މާލޭގަ މިއޮތް ތޮއްޖެހިފައިވާ ތޮއްޖެހުމާ ގުޅިގެން އެކަމަށް އަޅުގަނޑުމެން އެކަމަށް ވަރަށް ބޮޑު ވިސްނުމެއް ދީގެން އަޅުގަނޑުމެންނަށް ހިދުމަތްތައް ގާއިމް ކުރެވޭނީ. އެހެންކަމުން މި އަޅުގަނޑުމެން މިހާރުވެސް އޭގެ ނަތީޖާއަކަށް ވަނީ ބައެއް އަލަށް ހަދާ ބައެއް ހޮސްޕިޓަލްތައް ވެސް މާލޭން ބޭރު ހުޅުމާލެއަށް އަޅުގަނޑުމެން ބަދަލު ކުރެވިގެން ހުޅުމާލޭގަ އެ ގާއިމް ކުރުމަށް ވެސް މަސައްކަތް ކުރެވެމުން މި ގެންދަނީ. އިތުރު އެހެންނަމަވެސް މިހާރު ހެދިފަހުރި މަރުކަޒުތަކަކީ އަދި ފުޅާ ދާއިރާގަ އިންވެސްޓް ކުރެވިފަހުރި މަރުކަޒުތައް ގާއިމްވެފަހުރީ މާލޭގަ ކަމަށްވާތީވެ، އެ މަރުކަޒުތަކުން ދެވޭ އިތުރު ހިދުމަތްތަކަށް ތިޔަ ވިދާޅުވި ކަހަލަ ގޮންޖެހުންތައް ހުރުމާއެކީގަ އަޅުގަނޑުމެން މަސައްކަތް މިހާރު ކުރަމުން ގެންދަނީ އެއްފުރާޅެއްގެ ދަށަށް އެ ހިދުމަތް ވެސް ބަދަލު ކުރެވި، އެއާ ގުޅިގެން ހަމަ ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ ކަންކަން އެއަށްވުރެ އިންތިޒާމީ ގޮތެއްގަ ފޯރުކޮށްދިނުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒާހިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ސުވާލަކީ، 2025ގެ ތަފާސް ހިސާބު ދައްކާ ގޮތުން އާސަންދާގެ އެހީގަ ރާއްޖޭން ބޭރަށް ކިހާ ބަލިމީހުންނެއް ފޮނުވިފަ ވޭތޯ؟ އަދި ހަމައެއާއެކީގަ މި ރާއްޖޭން ބޭރަށް ފަރުވާ ހޯދުމަށް ފޮނުވިފަ ވަނީ ކޮންކަހަލަ ބަލިތަކަށް ފަރުވާ ހޯދުމަށްތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާސަންދަގެ ކުރީދުވަސް އަޅުގަނޑަށް ހީވަނީ މި ސުވާލު، ތި ސުވާލު ކޮންމެސް މި ވަރަކަށް ކުރެވުނީމަ އަޅުގަނޑު ޖަވާބު އެރުވުނު ހަނދާނެއް ވޭ އެބަ. މި ދަންނަވާލެވުނު މި ޖުމްލަކޮށް އާސަންދަގެ ނިޒާމްގެ ތެރެއިން ރާއްޖޭން ބޭރަށް ފޮނުވި އަޅުގަނޑުމެންނަށް ކުރެވުނު ޚަރަދުގެ ތެރޭގަ 374 މިލިއަން ރުފިޔާގެ ޚަރަދު އަޅުގަނޑުމެންނަށް ކުރެވުނު ވާހަކަ. ދެން އެ ކިހާ ޕޭޝަންޓުންނަކަށް ކަމެއް އަޅުގަނޑު މިވަގުތު އަޅުގަނޑު އަތުގަ އެ މައުލޫމާތު މިވަގުތަކު ނެތް. މި އިއްޒަތްތެރި މެމްބަރު ތި ފާހަގަ ކުރެއްވިހެން އަޅުގަނޑުމެން ބޭނުންވަނީ އާސަންދާގެ ހިދުމަތު ތެރެ، އާސަންދާގެ ނިޒާމްގެ ތެރެއިން ވީހާވެސް މަދުކޮށް، ރާއްޖޭން ބޭރަށް ފޮނުވަން ޖެހޭ މީހުން މަދުކޮށް، ރާއްޖޭގަ ހިދުމަތްތައް ގާއިމް ކުރުން. އެއީ މީގެ ދެމެހެއްޓެނިވި ގޮތެއްގަ އެ ހިދުމަތް ފޯރުކޮށްދެވޭނެ ގޮތަކީ ވެސް. ހަމަ އެގޮތަށް ކުރިން ވެސް ފާހަގަ ކޮށްލެވުނު ފަދައިން، ހިތުގެ ބަލިތަކަށް މިވަގުތު ރާއްޖޭން ބޭރަށް ބަލީގެ ފަރުވާ ހޯދަން ދާ ދިވެހިންނެއް ނެތް. ހަމަ ވަރަށް މަދު، އަދިވެސް ރާއްޖޭގަ ގާއިމް ނުކުރެވި ހުރި ވަރަށް މަދު ހިދުމަތްތަކަކަށް ހަމަ ފަރުވާ ހޯދަން ދަނީ. ޖުމްލަ ގޮތެއްގަ ގިނަ ބަޔަކު ހަމަ މި ފަރުވާ ހޯދަމުން ދަނީ ރާއްޖޭގަ އަޅުގަނޑުމެންގެ ކާޑިއެކް ސެންޓަރުގަ. އެ ސެންޓަރުގަ މިހާރުވެސް އެ ބޭނުންވާ ވަރަށް ފުރިހަމަ ވަސީލަތްތަކާ އަދި ޑޮކްޓަރުންނާވެސް އެބަ ތިއްބެވި. އަދި ގިނަ ސަރޖަރީތަކެއްވެސް ހަމަ ދިވެހިން ބޭނުންވަނީ މިއަދު އެ ސެންޓަރުން ހަމަ ހޯދުމަށް، އަދި އެ ފަރުވާ ހޯދުމަށް. އިނގޭތޯ؟ އެހެންވީމަ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މަސައްކަތް މިކުރަނީ ހަމަ ބޭނުންވާ ހުރިހާ ވަސީލަތްތަކާއެކީގަ މިކަހަލަ މުހިއްމު ޚިދުމަތްތައް ރާއްޖޭގަ ގާއިމް ކުރުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނައުފަލް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ އިއްޒަތްތެރި މިނިސްޓަރ. އާދެ، ވީމާ އަތޮޅު މުލައުގެ ހެލްތް ސެންޓަރ ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމުގެ މަސައްކަތް ވަނީ އަދުގެ ސަރުކާރުން އިސްނަގައިގެން ފަށާފަ. އެގޮތުން އާ އެކްސްޓެންޝަން އިމާރާތެއްގެ މަސައްކަތް މިއަދު ވަނީ ފަށައިގެން، މިދިޔަ އަހަރު ފަށައިގެން މިހާރު މިދަނީ ކުރިއަށް. އެގޮތުން މި މަސައްކަތް ނިންމާ ރައްޔިތުންނަށް ހޮސްޕިޓަލެއްގެ ފުރިހަމަ ހިދުމަތް ދެވޭވަރު ވާނީ ކޮން ތާރީހެއްގަތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވީމަ މުލަކަށް އަޅުގަނޑު ދާދި ފަހުން ދަތުރެއް ކުރިން. އަދި އިއްޒަތްތެރި މެމްބަރުވެސް ހަމަ އަޅުގަނޑާއެކު އެ ދަތުރުގަ ހުންނެވި. އަޅުގަނޑު ދުށިން މިހާރު އެ މަސައްކަތް މި މުލަކުގެ ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލެއްގެ ފެންވަރަށް އަޕްގްރޭޑް ކުރުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތައް. އެ މަސައްކަތަކީ އާރްޑީސީއާ ހަވާލު ކުރެވިގެން ކުރިއަށް ގެންދެވޭ މަސައްކަތެއް. އަދި އެ މަސައްކަތް ފުރިހަމަ ކުރުމަށް މި ފުރިހަމަ ކުރުމުގެ ޑެޑްލައިނަކީ ޖުލައި 2027. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. ވަޒީރު، އަޅުގަނޑު ފުރަތަމަ ސުވާލަށް ޖަވާބު ނުލިބުނީމަ ތަކުރާރު ކޮށްލާނަން. އަޅުގަނޑު ސުވާލަކީ، ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލުން އާސަންދައަށް ރެފާ ކުރާ ބަލިމީހަކު އައިޖީއެމްއެޗަށް ނައިސް ރާއްޖޭން ބޭރަށް އެ މީހާ ފޮނުވޭނެ، ފޮނުވުމުގެ އެއްވެސް ޕްލޭނެއް އެބައޮތްތޯ؟ ދެން ރާއްޖެ އެތެރޭގަ މިހިރި ހިދުމަތްތަކުގެ އަގުބޮޑުވުމުގެ ސަބަބުން އައިޖީއެމްއެޗަށް ވަރަށް ބާރު ބޮޑުވޭ. އެއްވެސް ވަރަކަށް މި ޕްރައިވެޓް ސެކްޓާގަ މި އާސަންދައިގެ އިތުރަށް މި ނަގާ ފީތަކަށް ކޮންޓްރޯލްކޮށް، މި ހެލްތަށް، މި ސިއްހީ ނިޒާމަށް، ސިއްހީ ހިދުމަތަށް ދިވެހިން މި ކުރާ ހަރަދު ކުޑަކުރުމުގެ، ކޮންޓްރޯލް ކުރުމުގެ ވިސްނުންފުޅަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެނީ، ބައެއް ހިދުމަތްތަކުގަ ރާއްޖޭން ބޭރަށް މީހުން ފޮނުވައިގެން އެ ހިދުމަތްތައް ހޯދާއިރު، ކުރެވޭ ހޭދަ އެ ހިދުމަތް ރާއްޖޭގަ ހުރެގެން ހޯދާއިރުގަ ބައެއް ފަހަރު އެ ހިދުމަތްތަކަށް ނެގޭ އަގުތައް ކޮންމެސް ވަރެއްގެ ބޮޑުވުމެއް ނޫނިޔާ އިތުރުވުމެއް ފާހަގަ ކުރެވިފަވޭ. މިހެން މި ވާން ދިމާވަނީ ހަގީގަތުގަ ބައެއް ހިދުމަތްތަކަކީ އެކަށީގެންވާ އަދަދަށް ޕޭޝަންޓުން ވެސް ތިބެގެން އެ ހިދުމަތްތަކެއް ފޯރުކޮށްދޭންޖެހޭ ހާލަތްތައް. އެމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި ސަރުކާރުގެ ހޮސްޕިޓަލްތަކުގަ މި ހިދުމަތްތައް މިގޮތަށް ގާއިމް ކުރެވިގެން ދިއުމުން ރާއްޖޭން ބޭރަށް ފޮނުވަން ޖެހޭ މީހުން އަޅުގަނޑުމެންނަށް މަދުކުރެވި، އަދި އެ ހިދުމަތްތައް ރާއްޖޭގަ ފޯރުކޮށްދެވެމުން ގެންދެވޭނެ ކަމަށް. ބައެއް ހިދުމަތްތައް އެބަހުރި ސަރުކާރުގަ ނެތް ހިދުމަތްތައް އަމިއްލަ ބައެއް ހޮސްޕިޓަލްތަކުގަ ވެސް. ދެން ކުރިން ތި ފާހަގަކޮށްލެވިހެން ކޮންމެ ހޮސްޕިޓަލަކުން ސީދާ ރާއްޖޭން ބޭރަށް ރިފަރ ކުރުމަކީ، އަދި މިހާތަނަށް އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ނިޒާމްގެ ތެރޭގަ އެކަމަށް އެގޮތަށް ފަހިވާ ގޮތަކަށް އޮތް ކަމެއް ނޫން. އެއީ މާލޭގަ ނޫނިޔާ، މާލޭގަ އެއްވެސް ހޮސްޕިޓަލެއްގަ އެ ހިދުމަތް ފޯރުކޮށްދެވޭނަމަ، އެ ހިދުމަތެއް ފޯރުކޮށްދިނުމަށް ފަހުގަ ނޫނިޔާ ރާއްޖޭގަ ނެތް ހިދުމަތްތަކަށް ރާއްޖޭން ބޭރަށް މީހުން ފޮނުވައިގެން މި ބަލި މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވެނީ. ހަމަ އެ ނިޒާމް ވަރަށް މި ރިފަރަލް ނިޒާމެއްގަ މިހާރުވެސް ބަލި މީހުންނަށް ސިއްހީ ހިދުމަތް ދެމުން ގެންދެވެނީ. އެހެންވީމަ އަދި އެގޮތަށް ހަމަ އެކަން އޮންނަ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އައްޑުއަތޮޅު ގަމުގަ އެބަ އޮވޭ މި ސަރުކާރުން އެ ޕްލެޓްފޯމެކޭ ކިޔާ. އޭގެ ޕްރައިމަރީ ފަންކްޝަނަކީ ސާޗް އެންޑް ރެސްކިއު އެންޑް މެޑިކަލް އިވެކުއޭޝަން. މިކަމަށް ހާއްސަ އުޅަނދެއް މަތިންދާ އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ ހެލިކޮޕްޓަރެއްގެ ސިފައިގަ އޮންނަ އެއްޗެއް. 2023ގެ ނިޔަލަށް ވަރަށް ގިނަ ރާއްޖޭގެ އެކި ރަށްރަށުގަ މެޑިކަލް އިވެކުއޭޝަންގެ ކަންތައް ކޮށްފައި އުޅަނދެއް މި. މީގެ ހިދުމަތް ބޭނުން ނުކުރަނީ ކީއްވެގެންތޯ؟ މިގޮތަށް މި އެއްސެވީ މިހާރު ސަރުކާރުން ގަނޑުކޮށް އިޤްތިޞާދުގެ ހާލަތަށް ރިފަރެންސް ދީފަ އެބަ މީހުން ކަނޑާ. އެހެންވީމަ މިފަދަ ވަގުތެއްގަ މީގެ ހިދުމަތް، މި ޕްލެޓްފޯމްގެ ހިދުމަތް ސަރުކާރުން ނުހޯދަނީ ކީއްވެގެންތޯ؟ އަދި މިހާރު މި ބޭނުންކުރާ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބަލިމީހުން އެއްތަނުން އަނެއްތަނަށް އުފުލުމުގަ ބަލިމީހާގެ ސިއްހަތަށް އިތުރު ތަކުލީފެއް ނޫނިޔާމަ އިތުރު މައްސަލައެއް ކުރިމަތި ނުވާނެ ނިޒާމެއްގެ ތެރެއިން ބަލިމީހާ އުފުލިގެން ދާނެ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން މިހާރުވެސް ބަލިމީހާ އެއްތަނުން އަނެއްތަނަށް އުފުލާ އިރުގަ އެކަމަށް ހާއްސަ ނަރުހުންނާ އެކަމަށް ހާއްސަ ވަސީލަތްތަކާ އެކު ގާއިމް ކުރެވިފަވާ އުޅަނދުތަކުގަ އުފުލަމުން ގެންދަނީ. އިއްޒަތްތެރި މެމްބަރު ތި ފާހަގަ ކުރެއްވި މި ވަކި އުޅަނދެއްގެ ވާހަކަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރުގެ ނިޒާމްގެ ތެރޭގަ ވެސް އެއާ އެމްބިއުލެންސް ނޫނިޔާމުން އަދި ސީ އެމްބިއުލެންސްގެ ތެރޭގަ ވެސް ވަނީ މިކަންކަމަށް ހާއްސަކޮށް ފަރުމާ ކުރެވޭ ގޮތަށް ހެދިފަ ހުންނަ ތަންތަން މި. އަދި ޗާޓަޑް ފްލައިޓެއްގަ ވެސް މީހަކު އުފުލެނީ ހަމަ އެކަމަށް ހާއްސަ ގޮތަކަށް ބޭނުންވާ ވަސީލަތްތަކާއެކީގަ ގިނަ އަދަދެއްގެ ގޮނޑިތައް ވެސް ހަމަ ނެގި. އެހެންވީމަ އެ ބަލިމީހާ އުފުލެމުން ދާއިރުގަ އެމީހާގެ ސިއްހަތު އިތުރަށް ގޯސްވެ ނޫނިޔާ ސިއްހީ ގޮތުން އޭނައަށް އިތުރު މައްސަލަތަކެއް ކުރިމަތި ނުވާނެ ފަދަ ހާލަތެއް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭނެ އެފަދަ ހާލަތެއް ކުރިމަތި ވިޔަ ނުދިނުމަށްޓަކާ. އެހެންވީމަ މިހާރުވެސް ހަމަ މި އެކަން ކުރެވެމުން ގެންދެވެނީ ވަރަށް ހަމަ އިންތިޒާމީ ގޮތެއްގަ ހަމަ އެކަމުގަ ހަމަ ގިނަ ބައެއްގެ މަޝްވަރާގެ މަތިން. އަދި އެއީ އެންމެ ބަލިމީހާޔަށް އެންމެ އެކަށީގެންވާ ފަރުވާ ފޯރުކޮށްދިނުމުގަ އަދި އޭގެ އެންމެ އަވަސް މިނުވާ އެކަހަލަ ހުރިހާ ވަރަށް ގިނަ ކަންކަމަށް ބެލުމަށް ފަހުގަ އެންމެ އެކަން އެގޮތަށް ކުރިއަށް ގެންދާ ވާހަކަ އިއްޒަތްތެރި ރައީސް ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ފަޒީލް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދެ ސުވާލެއް އެބައޮތް. ފުރަތަމަ ސުވާލަކީ، އާސަންދަ މި ސިސްޓަމަކީ އުފެދުމުގަ ވެސް އޭގަ ބާތިލު ކަންތައްތަކެއް އެކުލެވިގެންވާ ނިޒާމެއް. މި ބޮޑު ފެއިލިއާއެއް. މިކަންތައް އިތުރަށް ރަނގަޅު ކުރެވޭނެ ގޮތެއް އެހެން ނިޒާމަކަށް ނޫނީ އިންޝުއަރެންސް ކަހަލަ އެއްޗަކަށް ބަދަލު ކުރެއްވުމަށް މިނިސްޓަރުގެ ވިސްނުންފުޅުގަ ނެތްތޯ؟ ދެވަނަ ސުވާލަކީ، ޓްރީޓޮޕް ހޮސްޕިޓަލުގަ ޖެނެރަލް ވޯޑެއް އިންނަ ކަމަށް އަޅުގަނޑުމެން އެއްވެސް ރައްޔިތަކަށް އެނގިފައެއް ނެތް. އެތާގަ މީހަކު އެޑްމިޓް ކޮށްފިއްޔާމުން ކޮންމެ ބައްޔެއްގަ އެޑްމިޓް ކުރިޔަސް އެތައް ހާސް ރުފިޔާއެއް ރޫމަށް، ރޫމް ޗާޖެސްގެ ގޮތުގަ އެބަ ނަގާ. މިކަމަށް އެއްވެސް ހައްލެއް ލިބިދާނެތޯ މިނިސްޓަރ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ގައުމީ ހެލްތް އިންޝުއަރެންސް ނިޒާމަކީ ދުނިޔޭގެ ހުރިހާ ގައުމުތަކެއްގަވެސް އެ ގައުމެއްގަ ރައްޔިތުންނަށް އެކި ސިފަސިފައިގަ ފޯރުކޮށްދޭ ނިޒާމެއް. ދެން ދިވެހިރާއްޖޭގަ މިއޮތް ނިޒާމުވެސް ގެވެސް ހުރި އުނިކަންތައްތައް ނޫނިއްޔާމުން އޭގަ ހުރި މައްސަލަތައް ރަނގަޅު ކުރުމަށްޓަކާ މިހާރުވެސް ވަރަށް ބޮޑެތި ބަދަލުތައް ގެނެސް އެ ބަދަލާ އެއްގޮތަށް ކަންކަން އެކަށައެޅިފަ ވަނީ. އެހެންވީމަ މި ސިއްހީ، ދެން ހުންނާނީ ދުނިޔޭގެ ހުރިހާ ގައުމުތަކެއްގަވެސް ހަމަ ޕްރައިވެޓް ހެލްތް އިންޝުއަރެންސް ނިޒާމްތައް ހުންނާނީ. އެހެންވީމަ މި ގައުމީ ނިޒާމަކީ ރައްޔިތުންނަށް އޭގެ ސަބަބުން ރައްޔިތުންނަށް އިތުރު ތަކުލީފްތަކެއް އުފުލަން ނުޖެހި، ރައްޔިތުންނަށް އެ ނިޒާމެއްގެ ތެރެއިން ބޭސްފަރުވާގެ އެހީތެރިކަން ފޯރުކޮށްދެވޭ ނިޒާމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި މަސައްކަތް މިކުރަނީ އެކަން އެގޮތަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ. ދެން ވަކި ހޮސްޕިޓަލަކާ ގުޅިގެން ތި ވިދާޅުވި ވާހަކަ އަޅުގަނޑުމެން ޖެހޭނީ އިތުރަށް އެ ހޮސްޕިޓަލްގަ ހުރި ހިދުމަތްތައް އިތުރަށް ހަމަ މި ބަލާލާފަ އަޅުގަނޑުމެން އެކަންކަމުގަ އިތުރަށް އަޅަން ޖެހޭ ފިޔަވަޅުތަކެއް ވާނަމަ އަޅުމެން އަޅާނެ. ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. މިހާ ހިސާބުން މިއަދުގެ ސުވާލުގެ ވަގުތު ހަމަވީ. އަޅުގަނޑުމެން އެ އިއްޒަތްތެރި މެމްބަރުން ވަރަށް ބޮޑަށް ވިސްނަވަން ޖެހޭނެ އިއްޒަތްތެރި ވަޒީރު ވަރަށް ގިނަ ވަގުތު މިތާ ހޭދަކުރައްވާއިރުގަ އިއްޒަތްތެރި މެމްބަރުން ކުރައްވާ ސުވާލަކީ ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ސުވާލުތަކަކަށް ވާން. މި އަޅުގަނޑުމެން އެ މަޖަލަކަށް ނޫނީ މި ޖެއްސުމަށް ކުރުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ސުވާލުތައް ވާން ވާނީ ރައްޔިތުންނަށް ފައިދާ ހުރި ސުވާލުތަކަކަށް، ރައްޔިތުންނަށް މައުލޫމާތު ލިބެން ޖެހޭ ސުވާލުތަކަކަށް. ދެން އަދިވެސް އިތުރު އެއްޗެއް އަޅުގަނޑު ދަންނަވާލާނަން. މިއަދު އިއްޒަތްތެރި މެމްބަރަކު ވިދާޅުވި އެއްޗަކަށް އެއީ މި މަދިރިއެއްގެ އަތްދަށު ވެގެން ކަމަށް މި ސަރުކާރު މި އުޅެނީ. އިނގޭތޯ؟ އެ މަދިރީގެ އަތްދަށު އަޅުގަނޑުމެން ވެދާނެ ކަމަށް މާތް ﷲ މި ބާރުގަދަ ނުފޫޒު ދެއްވާ ފޮނުއްވި ހަތަރު ބޭކަލަކު ވޭ. އޭގެ ތެރެއިން އެއް ދެ ބޭކަލަކީ މި މުސްލިމް ދެ ބޭކަލުން، އެ ސުލޭމާނުގެފާނާ ޒުލްގަރުނައިން ރަސްގެފާނު. އެ ކާފަރުންގެ ތެރެއިން ނަމްރޫދު ރަސްގެފާނު. ނަމްރޫދު މަރުވަން ދިމާވީ މަދިރީގެ ސަބަބުން. އާރާ ބާރު ހުރި މީހެއް. އިނގޭތޯ؟ އެހެން މަދިރީގެ އަތްދަށު ކޮންމެ މީހަކުވެސް ވެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެ މިކަހަލަ ކަންތަކާ ދޭތެރޭގަ އެ ވިސްނެން ޖެހޭނެ އެ މި އެ ކޮންމެ ކަމެއް ވެސް ދިމާވެދާނެ ކަމަށް. އިނގޭތޯ؟ ޝުކުރިއްޔާ މިއަދުގެ ސުވާލަށް އިއްޒަތްތެރި ވަޒީރު އެ ދެއްވި ޖަވާބުތަކަށް އަޅުގަނޑު ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. އެޖެންޑާ ނަމްބަރު 6، މަޖިލީހަށް ތައާރަފް ކުރަންޖެހޭ ގަރާރު. 6.1، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައިވާ ގަރާރުގެ ފުރަތަމަ ކިޔުން އިއްވުން. ސަރުކާރުގެ ކުންފުނިތަކުން މުވައްޒަފުން މަދުކުރުމުގެ ނަމުގަ ސިޔާސީ ގޮތުން އެތައް ބަޔަކު ވަޒީފާއިން ވަކިކުރަމުންދާ ކަމަށް ފާހަގަކޮށް، އެކަމާމެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކިވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ގަރާރު. އެޖެންޑާ ނަމްބަރު 7، ނުނިމިހުރި މަސައްކަތް. 7.1، ސަރުކާރުގެ ފަރާތުން އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝިފާޒް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަމްބަރު 24/2022، ކުނި މެނޭޖް ކުރުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ބަހުސް ކުރިއަށް ގެންދެވުން. މި ބިލަށް ބަހުސް ކުރެއްވުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 3 ގަޑިއިރާ 37 މިނެޓް. އެއީ ޕީއެންސީއަށް 2 ގަޑިއިރާ 9 މިނެޓް، އެމްޑީޕީއަށް 35 މިނެޓް، އެމްޑީއޭއަށް 14 މިނެޓް، ޖުމްހޫރީ ޕާޓީއަށް 12 މިނެޓް، އެމްއެންޕީއަށް 12 މިނެޓް، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އިއްޒަތްތެރި ކޮންމެ މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގަންނަވަން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން މުފީދަށް. सम्मुखे वैष्णवे। މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މާފަންނު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުޞްޠަފާ. މާފުކުރައްވާތި އިނގޭ، ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ކުނި މެނޭޖް ކުރުމުގެ ބިލުގަ މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަންޖެހޭ ދެތިން ކަމެއް އޮތީމަ ހަމަ އަޅުގަނޑު ހަމަ މި ފުރުސަތަށް އެދުނީ. އެއްކަމަކަށް މި ފުރަތަމަ މި ހުށަހެޅިފައި އިސްލާހުތައް ބަލާލާ އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔަ މި ހީވާ ކަހަލަ ދެން ބައެއް މެމްބަރުން ކުރީދުވަސް ފާހަގަކުރެއްވި ގޮތަށް މީ ހަމަ ވަރަށް އާދައިގެ ބަދަލުތަކެއް ގެނެސްގެން ނުވަތަ އާދައިގެ ކަމެއް ކޮށްލަން އުޅޭ ކަމަކަށް ވެދާނެ. އަޅުގަނޑު ފުރަތަމަ އެއްކަމަކަށް ބަލާލިން ކޮބާތޯ މި ގާނޫނަށް އޭރުގަ 19 ވަނަ މަޖިލީހަށް މި ގާނޫނު ގެނެވިގެން ދިޔައީ ކޮން ގޮތަކަށްތޯ، ކޮން ވާހަކަތަކެއްތޯ އޭރުގަ މަޖިލިސް ތެރޭގަ ދެކެވިގެން ދިޔައީ. މައިގަނޑު މަޤްޞަދަކަށް ވެފަ އޮތް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ، ހަގީގަތުގަ މި ކޮތަޅުން ޓެކްސް ނެގުމަށްޓަކާ ތިމާވެއްޓާ ގުޅުވައިގެން ގެނެވުނު ގާނޫނެއް ނުވަތަ ބިލެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔަ އެކަން. އޭގެ ނަތީޖާ ގޮތުގަ އަޅުގަނޑުމެން އޭރުވެސް ހަމަ އިދިކޮޅުގަ ތިބެގެން އަޅުގަނޑު ވާހަކަ ދެއްކީ ޑަބަލް ޓެކްސް ނުވަތަ ޓްރިޕަލް ޓެކްސް ނެގިގެން ދާ ގޮތަކަށް މި ގާނޫނު ބައްޓަވެގެން ދާ ވާހަކަޔާ، ކޮތަޅުން ޓެކްސް ނެގުމަކީ ނުވަތަ 2 ރުފިޔާ ނަގައިގެން މި ހޯދި އާމްދަނީއަކީ އެންމެ ރަނގަޅު ގޮތުގަ އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭ އޮތް ގޮތް ނޫންކަމުގަ އޭރު އަޅުގަނޑުމެން ދައްކަމުން ގެންދިޔަ. އެހެންވީމަ ހަގީގަތުގަ މިއަދު މި އިސްލާހަށް އަޅުގަނޑު ބަލާ، އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަންތައްތަކެއް އެބަހުރި. މިސާލަކަށް، މި ގާނޫނުގަ އޭރުގަ އަވަސް އަރުވާލައިގެން ނަމަވެސް ކޮތަޅުން ޓެކްސް ނެގުމަށްޓަކާ ގެނެވުނު މި ތިމާވެއްޓާ ބެހޭ ނުވަތަ ކުނި މެނޭޖް ކުރުމުގެ ގާނޫނުގަ ހުރި ބައެއް ކަހަލަ ކަންކަން މިއަދު މި ދަނީ މި އިސްލާހު ކުރުމަށް ހުށަހެޅިގެން. އެއީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. އެއްކަމަކަށް މިހާރު ހުށަހެޅިފައި އިސްލާހުގެ 12 ވަނަ މާއްދާ، މިހާރު އެ ގާނޫނުގެ 12 ވަނަ މާއްދާ ބަލާއިރު، މި އެބަ ބުނޭ ގާނޫނުގަ ކުނި މެނޭޖް ކުރަން ޖެހޭނީ ފަތުރުވެރިކަމާ ސިނާއީ މަސައްކަތަށް ދޫކޮށްފަ ރަށްރަށާ ސަރަހައްދުތަކަށޭ. ގާނޫނުގަ މި އޮންނަނީ ފަތުރުވެރިކަމާ ސިނާއީ މަސައްކަތްތައް. ދެން ސިނާއީ މަސައްކަތްތައް މާނަ ކުރީމަ އަޅުގަނޑު މި އޮންނަނީ އިންޑަސްޓްރިއަލް މަސައްކަތްތަކަށް ކުރާ ތަންތަނުން އުފެދޭ ކުންޏާ މި ރިސޯޓްތަކުގެ ވާހަކަ މި އޮންނަ ފަތުރުވެރިކަން އެކަނި. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އެއްކަމަކީ މިއަދު ރާއްޖޭގަ މި އިޤްތިޞާދީ އެތައް މަސައްކަތްތަކެއް އެބަ ކުރަމުން ގެންދޭ. އަޅުގަނޑުމެން ތަފާސް ހިސާބު ދައްކާ ގޮތުން ވެއްޖާ މަސްވެރިކަމުގެ ތެރޭގަވެސް ހަމަ ވަރަށް ބައިވަރު ކުނި އުފެދޭ، އެ ކުނިތައް އުކާލުމުގެ މަސައްކަތް އެބަ ކުރެވޭ. އަދި އެހެނިހެން ބައެއް އިޤްތިޞާދީ އެހެން މަސައްކަތް ކުރާ ރަށްރަށުގަވެސް ބައިވަރު ކުނި އުފެދި އޮތް ކުނިތައް ވެސް އެބަ އުކާލަން ޖެހޭ. އެހެން ހަމައެކަނި ފަތުރުވެރިކަމާ ސިނާއީ މަސައްކަތްތަކުން އުފެދޭ ކުނި އެހެން އޮތުމަށް ބަދަލުގަ މިހާރު މި ހުށަހެޅިފައި ބިލްގަ އިސްލާހު ކުރެވިފައި އޮތީ ސިނާއީ ކުނި އެއީ ވަކި މާއްދާ ގޮތުގަ، 42.6 ގެ ގޮތުގަ ވަކިން ގެނައްސަ. އަދި ހަމަ އެއާއެކީގަ އެ ފަތުރުވެރިކަން އެކަނި އޮތުމުގެ ބަދަލުގަ މުޅި ބިލުގެ މައިގަނޑު މަޤްޞަދަކީ އިޤްތިޞާދީ މަސައްކަތް ކުރާ ތަންތަން އެއްކޮށް ހިމެނޭ ގޮތަށް މި ގާނޫނު ގެނެވޭ ބަދަލެއް. އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ ވަރަށް ރަނގަޅު ބަދަލެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރެވޭ ކަމަށް. ހަމަ އެއާއެކީގަ މީގެ ދެވަނަ ކަމަކަށް މި އަންނަނީ މާއްދާ 43ގަ ރިސޯޓްތަކާ، ޓޫރިސްޓް ހޮޓާތަކާ، ހޮޓާތައް ފަދަ ސިނާއީ ކުނި އުފެދޭ ތަންތަނުން މީހުން ދިރިއުޅޭ އެއްވެސް ރަށަކަށް ހުރި ކުނި މެނޭޖް ކުރާ ތަނަކަށް ގެންދިއުމަކީ މި ގާނޫނުގެ މަނާ ކަމެއް. މިހާރު އޮތް ގާނޫނުގަ. އިނގޭތޯ؟ މިހާރު އޮތް ގާނޫނުގެ މަނާ ކަމެއް އެއީ ރިސޯޓްތަކުގެ ކުނި މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ހުންނަ ކުނި މެނޭޖް ކުރާ ތަންތަނަށް ގެންދިއުން. އަދި އެ ރަށްރަށުގަ ހަދާފަ ހުންނަ މި ހޮޓާތަކުގެ ކުނި ވެސް ގެންދިއުމަކީ މަނާ ކަމެއް. އެކަމަކު ގާނޫނު މިހެން އޮންނަމަވެސް އަޅުގަނޑު ކިހިނެއްތޯ ކުނި ނައްތާލާނީ؟ ކުނި އަޅުގަނޑު ނައްތާލަން މި ޖެހެނީ ހަމަ އެ ރަށްރަށުގަ ހަދާފަ ހުރި ކުނި މެނޭޖް ކުރާ ތަންތަނަށް ގެންގޮސްގެން. އެއީ މަނާ ކަމެއް ގާނޫނު ގޮތުން. އެއީ މިހާރު އަޅުގަނޑުމެން މި އޮތް ގާނޫނު. އެ ގާނޫނަށް އަޅުގަނޑުމެން މި އިސްލާހެއް މި ހުށަހަޅައިގެން މި ގެންނަނީ ސަރުކާރުން ހުށަހަޅުއްވާފަ އިސްލާހަކީ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ރަނގަޅު އިސްލާހެކޭ. އެއީ އެގޮތަށް އެ ހުންނަ ހޮޓާތަކުން ވެސް ކުނި ނައްތާލަން ހުންނަ މަރުކަޒުތަކަށް ކުނި ގެންދާނެ ގޮތެއް ގާނޫނުން މި ކަނޑައަޅަދެނީ. މީ އަޅުގަނޑުމެން މި ގެންނަ އިސްލާހަކީ. އެހެންވީމަ މި އިސްލާހު މި އަޅުގަނޑު މި ދަންނަވަނީ އެހެންވީމަ ކުރީގަ މި 19 ވަނަ މަޖިލީހުގަ މި ހެދިފައި މި ގާނޫނުގަ މިހިރަ ކަންތައްތަކުގެ އެބަހުއްޓޭ ވަރަށް ބޮޑެތި މައްސަލަތައް. ވިސްނާލުމެއް ނެތި، ބަލާލުމެއް ނެތި، ދިރާސާ ކުރުމެއް ނެތި، ހަދާފަ ހުރި ގާނޫނެއް ގޮތުގަ އަޅުގަނޑު މި ގާނޫނު ފާހަގަކުރެވެން ދިޔަ. ހަމައެކަނި އަޅުގަނޑަށް ދެން އެހެންވީ މިކަންކަން ފެންނާތީވެ އަޅުގަނޑު ބަލާލީ ކޮބާތޯ އޭރުގެ މަޖިލީހުގެ ފްލޯ މި ގާނޫނު މި ބިލް ހުށަހެޅިގެން ދިޔައިރު ދެކެވިފަ ހުރި ވާހަކަތައް. ބެލިއިރު ބޮޑަށް ހުރީ ކޮތަޅުން ޓެކްސް ނެގުމަށް ބޮޑަށް އަމާޒު ކުރެވިފަ. ޓެކްސް ނެގުމަށް އަމާޒު ކުރެވިފަ އިންއިރުވެސް މި އޮންނަނީ ދިވެހިރާއްޖޭގަ ޓެކްސް ނެގުމުގަ ކޮތަޅުން ޓެކްސް ނަގާ ވާހަކަ ގާނޫނުގަ ގެނައިރުވެސް މި އޮންނަނީ ހަމަ އެގޮތަށް. އެއީ ކޮންމެ ކޮތަޅަކުން 2 ރުފިޔާ ޓެކްސް ނަގަން ނިންމާފަ، ޓެކްސް ފްރީވާ ތިން ކަމެއް އެބަ ބަޔާންކުރޭ. އެއީ ޑިއުޓީ ފްރީ ފިހާރަތަކުންނާ ތާޒާ މަސް އެޅުމަށް ބޭނުންކުރާ ކޮތަޅާ އަދި ބިންލައިނާ ކޮތަޅުތަކުން ޓެކްސް ފްރީ ކުރެވޭނެ. އެހެން އެއީ ޓެކްސް ފްރީ ކުރެވުނީ. އޭގެ ނަތީޖާއަކަށް ވެގެންދަނީ ޑަބަލް ނުވަތަ ޓްރިޕަލް ޓެކްސް ނެގިގެން ދިޔުން. އެހެންމަ މި ގަނޑުކޮށް ކޮތަޅު ވިއްކާ ފަރާތަކުން ކޮންމެ ކޮތަޅަކުން 2 ރުފިޔާ ނަގާފަ، އަނެއްކާ ވަކިން ކޮތަޅު ވިއްކާ ފަރާތަކުން އަނެއްކާ އޭގެ 2 ރުފިޔާ ނަގާފަ. އަދި ކޮބާތޯ މި ގާނޫނު ބުނާގޮތުން މީރާގަ ރަޖިސްޓަރކޮށްފަ ހުރި ތަނަކު އެކަނި މިކަން ބެލެނީވެސް އަދި މި ޓެކްސް ދައްކަން ޖެހެނީސް މި ލާރި ދައްކަން ޖެހެނީސް. ޓެކްސް މީރާގަ ރަޖިސްޓްރީ ނުކުރާ ކިތައް ވިޔަފާރި ހިނގާތޯ؟ އެތަންތަނުން ކީއްވެގެންތޯ ކޮތަޅުން 2 ރުފިޔާ ނުނެގެވި ތިމާވެއްޓަށް މިހާ ނުރައްކާތެރި ކަމަށް ވާނަމަ. އެހެންވީމަ މިކަންކަން އިސްލާހު ކުރުމަށްޓަކާ އަޅުގަނޑު ހަމަ އެހެންވީމަ މިކަންކަމަށް ވިސްނާފަ، އަނެއްކާވެސް އަޅުގަނޑު މި އިސްލާހު މި ބިލަށް ވެސް މި ގެނައި އިސްލާހަކީ، ކޮތަޅު ބޮނޑި އެ ގަނޑުކޮށް އެ ހޯލްސޭލްކޮށް ވިއްކާ ފަރާތަކުން ޓެކްސް ނުނަގާ ގޮތް މިހާރު އަޅުގަނޑުމެން އިސްލާހު މި ކުރަނީ. އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ، އަޅުގަނޑުމެން މި ޓެކްސް ކިޔަވާ ކުދިންނަށް އެންމެ ބޮޑަށް އެނގެނީ ޑަބަލް ޓެކްސޭޝަން. އެއީ އަސްލު ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެކަމަށް އަޅުގަނޑުމެންނަށް މި ހަމަ މަގެއް ފަހިވެގެން ދަނީ މި ގާނޫނު މި ގެނައި ބަދަލާއެކީ. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން މި މީރާގެ ރަޖިސްޓްރީ ނުކުރާ ފަރާތްތަކުން ކޮތަޅު ވިއްކާ ކަމަށް ވާނަމަ، އެ ކޮތަޅު ވިއްކާތޯ ނުވަތަ ވިއްކަނީ ކިހިނެއްތޯ ނުވަތަ އެ ފައިސާ ހަދާނެ ގޮތެއް މިހާރު އަޅުގަނޑުމެން އިސްލާހު ހުށަހެޅިފަ މިއޮތް ބިލްގެ އެބަ ބަޔާންކޮށްފަ ވަރަށް ރަނގަޅަށް. އެހެންވީމަ އެއީވެސް އަނެއްކާވެސް އަޅުގަނޑުމެން މި އިސްލާހު ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ ވަރަށް ރަނގަޅަށް އިސްލާހު ކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ޖެހޭނެ ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވިގެން މި ދިޔައީ. ހަމަ މިގޮތަށް އަޅުގަނޑު ބަލާކަމަށް ވާނަމަ، މީގަ ހުރި ބައެއް ނޭދެވޭ ބައެއް އެހެން ކަންތައްތައް އެބަހުރި އަޅުގަނޑުމެން މި ތިމާވެއްޓަށް ގެއްލުން ދޭ ވާހަކަ ދައްކާފަ. މި ގާނޫނުގަ މި ވާހަކަ ގެނެސް ހަމައެކަނި މިދެންނެވި، އަޅުގަނޑު މިދެންނެވި މި ތާކުން ތާކު ނުޖެހޭ ވަރަށް ގިނަ ކަންކަން އެބަހުރި. މި ބާރު މިދެނީ އެޖެންސީއެއް އުފައްދާފަ، އެޖެންސީއަށް ދީފަ އޮންނަ ބާރުގެ ތެރޭގަ މި އޮންނަނީ އެ އެޖެންސީއެއް ހަމަ އެ މާއްދާގަ މި އޮންނަނީ ބުނެފަ ގާނޫނުގަ ބަޔާންކޮށްފައިވާ އެޖެންސީގެ ބާރުތައް އެ ނުވަވަނަ މާއްދާ ބާރުތައް ކިޔާފަ ސުރުހީއެއް ލާފަ މި އޮންނަނީ އެމީހުންނަށް ލިބިފައި ބާރަކީ އެކަމުން ސަބަބުން ކުނި ނައްތާލުމުން އަސަރު ދެނެގަނެ، ލަފަޔާ މަޝްވަރާ ދިނުމާ، ދިރާސާތައް ކުރުމާ، ތަހުލީލު ކުރުމާ، ކުނީގެ ސަބަބުން ތިމާވެއްޓާ ސިއްހަތަށް ކުރާ ނޭދެވޭ އަސަރުތައް ދެނެގަތުން. އެއީ ބާރެއް ނޫން. އެއީކީ ކުންފުންޏަށް ދެވޭ ބާރެއް ނޫން. އެހެން އަޅުގަނޑު މި ހުށަހަޅާ އިސްލާހުގަ މިކަންކަމުގަ ބާރު ދީ، އެ އެޖެންސީ އުވާލާ، އަދި އެ އޮތޯރިޓީއެއް އުފެދި، އެ އޮތޯރިޓީގެ ދަށުން އަސްލު ޖޫރިމަނާ ކުރެވި، މިކަންކަން ރަނގަޅަށް މޮނީޓަރ ކުރެވި، އެ ކުރުމުގެ ބާރު، ހަގީގީ ބާރު ދެވި، މިކަންކަން ކުނި މެނޭޖް ކުރުމުގެ މަގު މި ގާނޫނުގެ ތެރެއިން ފަހި ކުރެވިގެން މި ދަނީ. އެހެން އަޅުގަނޑު ދަންނަވާނެ ޖުމްލަ ގޮތެއްގަ މި ހުށަހެޅިފަ ހުރި އިސްލާހުތަކަކީ ހަމަ ކޮންމެހެން މި ގާނޫނަށް ގެނެސްގެން ނޫނިއްޔާ މިކަންކަން އަޅުގަނޑުމެންނަށް ރަނގަޅު ކުރެވެން ނެތް. އަދި މިކަމުގެ ސަބަބުން އިޖްތިމާޢީ ބަޔަކާ ކަންތައްތައް ހުރި ކަންކަމަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ، ރަނގަޅު ހެޔޮ ބަދަލެއް އަންނާނެ އިސްލާހުތަކަކަށް ވާތީވެ އަޅުގަނޑު ހަމަ މި ވާހަކަ މި ދަންނަވާނީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހިސާބުން އަޅުގަނޑު މި މަޖިލީސް ހުސް ވަގުތުކޮޅަކަށް ދާނެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އިނގޭތޯ މަޖިލީހުގެ ވާހަކަފުޅު ދައްކަވަން މި އެދިވަޑައިގަންނަވާ ބޭފުޅުން އެ ވަގުތު ޖެހޭއިރު މަޖިލީހުގެ ފްލޯގަ ތިއްބެވުން. އެހެން ނޫނިއްޔާ ދެން މުޅި ފްލޯ ހޯދައިގެން މި ޖެހޭނެ މީހަކަށް ދެން އެހެންވީމަ ހާއްސަ ކަމެއް ނެތިއްޔާ ވަރަށް ބޮޑަށް އެދެން މަޖިލީހުގެ ފްލޯގަ މަޑުކޮށްލެއްވުން. ޝުކުރިއްޔާ.